গুরু ব্রহ্মা গুরু বিষ্ণু গুরুদেব মহেশ্বর, গুরুর সাক্ষাৎ পরম ব্রহ্ম তস্মৈ শ্রী গুরবে নমঃ। আমার শ্রীকৃষ্ণ চৈতন্য ভাব সংঘর তরফেত্ত আজি আন্তর্জাতিক স্তরে ভারত বাংলার পৃথিবীর যত আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর বর্তমানে আছি, হাবিরাং আমি জাতীয় স্তরে, আন্তর্জাতিক স্তরে ভারত বাংলা এবং ভারতর বাহিরে, বাংলাদেশর বাহিরে যেতা বৈষ্ণব আছি, হাবিরাংও আমি সমাজর মহান ব্যক্তিত্ব, মহামানব, মহান পণ্ডিত কার্তিক শাণ্ডিল্য অজা গিরকর নিঙে আমি শোকসভাহান এবং তার স্মৃতিসভাহানর আমি আয়োজন করেছি সংক্ষিপ্ত আকারে। তো আজিকার স্মৃতিসভাহান আমি আয়োজন করেছিতা রবীন্দ্র বিশ্বভারতীর অধ্যাপক এবং মণিপুরী সংস্কৃতি সাহিত্য এহানরে যেগই বিশ্বর বুকে রবীন্দ্র বিশ্বভারতীর মাধ্যমে তুলিয়া ধরেছিল এবং যেগ গুরু বিপিন সিংহাসী এবং ইন্দিরা গান্ধীরে পেয়া যেগই নাসা বাগাদেছিল, সেই মহান পূজনীয় অজা গুরু সেনারিক রাজকুমার সিংহ গিরকর বাসভবনগ। এ বাসভবনগত আমি সরাসরি সম্প্রচার করিয়ার আজি পণ্ডিত কার্তিক সিংহ গিরকর নিঙর সভা। কার্তিক সিংহ গিরকর নিঙর সভাহান আমি কার্তিক সিংহ গিরক আসামে আইলে, কাছাড়র মধ্যে এরে গুরু সেনারিক রাজকুমার গিরকর গরে থাইলগ এবং গিরকরে উসাদে মর্যাদা দিয়া সমগ্র মণিপুরী সমাজের রক্তক্ষয়ী ভাষা আন্দোলনের নেতা, যেগর বিপ্লবী আন্দোলনে আমার ভাষাহান ত্রিপুরা রাজ্যে, আসাম রাজ্যে চালু অছিল, সেই রাজকুমার অনিল কৃষ্ণ সিংহ গিরক। তা আমার গুণীজনরে সম্মান করতে তা কোনোদিন দ্বিধা না করের। ঔহানলো কালীপ্রসাদ অজা বুল্লেউ তা গুরুস্থান ঔহানাত থসে, গুরু কার্তিক শাণ্ডিল্যরেও তার গুরুস্থান ঔহানাত থসে, এবং অধ্যাপক বীরেন্দ্র সিংহ। উতা বাদেও সমগ্র মণিপুরী সমাজর যত গুণীজন তারে সব সময় তার গরে থইয়া সেবা করেছে, তার কার্তিক শাণ্ডিল্যর সেবা তা করেছে গো। এবং আমার ইতেমা গিথানক তানতেও সেবা তার সুযোগ নিরিগা গো, নিয়ামপারা কার্তিক শাণ্ডিল্য গিরক এপি থাইয়া তেই সেবা করেছে, নিয়ামপারা দুঃখ করিরি। গিথানকরও হাবিহানে দর্শন করি। আমার রাজকুমার অনিল কৃষ্ণ সিংহ গিরক, তৎসঙ্গে তার জিলক, এতা দর্শনা রাজকুমারী। দর্শনা রাজকুমারী, তার জিলক কাদাহানাত বহেছে। এবং আমি হাবিহানে যাহাতে অজা গিরকর নিঙে আমি শ্রদ্ধাহান যতটুকু করে পারানি ঔহানর ব্যবস্থাহানক আমি বহেছি। এবং আমি চেষ্টা করিয়ার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ, রাধা মাধব, বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভা, আমি 26 তারিখে শোকসভাহান উপি করাতেও জানার প্রোগ্রাম করেছি। অজা গিরকরে সম্মান করিল মাই আমার তা পেলনাই আর। তো আজিকার আলোচনা এহানাত আমি অজা গিরকর নিঙে আমি পইলা আমার গুরু সেনারিক রাজকুমারর সুযোগ্য পুতক ভাষা সংগ্রামী অনিল রাজকুমার গিরকে এবাকাত্ত এবাকা গুরু বন্দনার এলাহান ইকরল এবং কার্তিক শাণ্ডিল্যর নিঙে ইকরল। এ এলাহানল আমি কার্তিক শাণ্ডিল্য গিরকর পইলা গুরু বন্দনাহানল আরম্ভ করিয়ার। গিরকে আজি ইকরল এলাহান এবং এলাহান হাবিয়ানে পইলা আস্বাদন করিক। আহান মাতিয়া দে। সমাজর সমাজর গিরিগিথানি হাব্বির চরণে ভক্তি কাত করিয়া আজি মি দুঃখ প্রকাশ করুরি, তার কোনো সীমা নেই। সমাজ এহানাত হুত্তুমে করে হাব্বির গজর বিদ্বানগ, যেগ ট্রিপল এমএগ, এবং সমাজে পইলা বিষ্ণুপ্রিয়া মণিপুরী ভাষা ইসালপা অইয়া এ ভাষাহানরে পাল করল। এবং এ আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজ এহানরে তা পথগ, অনেক দিগদর্শন পথগ মাই দেওয়া আছে। অর্থাৎ মানব জনম এহান অন্তিমে ব্রজে বাস করানি লাগে, এ পথ এগো তা পাল করেছে। নিজেরই আচরি ধর্ম পরেরই শিখাই বুলিয়া এতাপারা গুণীবান বিদ্যার্থী আগ সরকারি চাকরি করিয়া শিক্ষকতা করেছে, এতাপারা ডাঙর বিদ্বান আগ আজি অন্তিমে আধ্যাত্মিক জ্ঞানলো গীতা ভাগবত প্রবচন করিয়া সমগ্র সমাজ এহানর শ্রেষ্ঠ পণ্ডিত বুলিয়া তা গেলগা। তা কয়হান গুণ তারাং। লগে বারো হুদ্দা সমাজ নাগই, সমাজর বাহিরে নবদ্বীপ, উড়িষ্যা, ঝাড়খণ্ড, বৃন্দাবন, উতা জাগাত যেগই ডাঙর ডাঙর অজালকে সঙ্গ করিয়া, যেগই নিজে গীতা প্রবচন করে পারেছে, এত বড় তার আধ্যাত্মিক জ্ঞান এবং তার যে আধ্যাত্মিক এত বড় তার ক্ষমতা, একমাত্র আগ পণ্ডিতগ যেগ সমাজর বাহিরে অন্য রাজ্যে যেগই প্রবচন করে পারেছি, ঔতাই কার্তিক শাণ্ডিল্য আমার গুরুদেব গিরক। এসাদে জ্ঞানীজন আগ আজি আরাকউ আমি টহরতাঙাই অজার নিঙে। তার এসাদে আজি এই আধ্যাত্মিক গুরুদেব এগ সমাজহানরে পেরাক করে বেলা দিয়া গেলগা। আমিও উসাদে উপযুক্ত সম্মান বুলিলেহান আমি করে নুয়ারেছি। তার আজি মি অজার চরণে আজিকার শোক সভাহান আয়োজন করেছে আমার চৈতন্য ভাগবত সংঘর সভাপতি ডক্টর মানস সিংহ গিরক, যেগ চৈতন্য ভাগবতর গজে যেগ রিসার্চ করিয়া যেগ পিএইচডি হোল্ডারগ। আজি ঔ মানস কার্তিক ওজার লগে তাল মিলিয়া তা কাম করের বুলিয়া করে। আজি ডক্টর মানস গিরকরে মি ধন্যবাদ দেউরিতা কিয়া বুললেতে, যেসাদে আমার ওজা গুরুদেব কার্তিক ওজাই ফামে ফামে গীতা ভাগবত প্রবচন করলো এবং আধ্যাত্মিক শিক্ষা দিয়া গেলগা। তার শেষ জীবনে তার শিক্ষকতা লমকরানির পরে তা যে গাঙে গাঙে দেশে দেশে সন্ন্যাসীগ অইয়া যে পথ দেহুয়েইল, নাম প্রচার করলো, কৃষ্ণ কথার গজে তা অগাধ জ্ঞান যেতা পাসে উতা তা প্রচার করলো, লেরিক লিখিয়া লেরিকর মাধ্যমে প্রচার করলো। এত বড় জ্ঞানী, এত বড় গুণী পণ্ডিত আগ। ঠিক উসাদে ডক্টর মানস গিরক চৈতন্য ভাগবতর প্রেসিডেন্টগ অইয়া, চৈতন্য ভাগবত সংঘ ঔহানাত সভাপতিগর লগে বারো চৈতন্য চরিতামৃত বুলতারা আমার সমাজর আসল আদর্শহান যেহান মহাপ্রভু, ঔহানর গজে যেগই রিসার্চ করিয়া যেগই পিএইচডি পেইল, ঔ ডক্টর মানস। এগো আমার সমাজর ডাঙর ব্যক্তিত্বহান। যে গিরক গুয়াহাটি কোয়ালিফাইড অইয়া মানস গিরকে অন্তিমে তাও সন্ন্যাসগ বুল্ল করে। সদাচারীগ অইয়া আজি গীতা ভাগবত চৈতন্য চরিতামৃত প্রবচন করের ফামে ফামে। এবং চৈতন্য ভাগবতর মাধ্যমে ঘরে ঘরে হরিনাম এহান যাকগা বুলিয়া তার অজস্র পরিশ্রম এবং চেষ্টা। আজি ঔ গিরকে আজি গুরু সানারিক রাজকুমার যেগো বিশ্বভারতী শান্তিনিকেতন প্রথম মণিপুরী নৃত্যর প্রফেসরগো যেগো অইয়া দীর্ঘ বৎসর যেগো রবীন্দ্রনাথ ঠাকুরর লগে থাকেছিলগা। এবং আমার সমাজ তথা সমাজর বাহিরে বিভিন্ন দেশে যেগই মণিপুরী নৃত্য প্রচার করেছিল এবং রবীন্দ্র নৃত্য এবং মণিপুরী নৃত্যহানর সম্পর্ক আছে, এহান প্রচার করেছিল তাই গুরু সানারিক রাজকুমার। যেগর ছাত্র গুরু বিপিন সিং, গুরু বনমালী সিং, গুরু মুকুন্দ ভট্টাচার্য, ডাঙর ডাঙর যেতা বর্তমানে ভারতবর্ষর বুকে যেতা নেতৃত্ব দিয়াছে, তা তার শিষ্য। এবং আমার সমাজর যত রাসধারী, আসাম ত্রিপুরার ভিতরে যত রাসধারী, হাব্বি তার শিষ্য। এহানও ডাঙর ইতিহাসহান গিরিগিথানি। ঔ বাসভবনে আজি তা চৈতন্য ভাগবতর সভাপতি গিরকে জোগাড় করেছে। তারও আমি আজি ঔ শোক সভায় আমার গুরুদেব গিরকর কথাহান দুয়া মাতানির সুযোগ পানা মানু আমার ভাগ্যহান। তার অজার নিঙে মি এবাকাই মি আধ্যাত্মিক এলাহান তারে বন্দনাহান হিসাবে, যেহান হঙকরলুহান মি এবাকা হুনুয়াউরি গিরিগিথানি অকরা দিয়া। জয় গুরুদেব কার্তিক অজা জাতর গুণমণি, পুষ্পাঞ্জলি দিয়ার আজি লদে শাস্ত্র শিরোমণি। জয় গুরুদেব কার্তিক অজা। বিদ্যায় বুদ্ধিয়ে শাস্ত্রত অজা দিগ্বিজয় করলে, গীতা ভাগবত প্রবচন করিয়া আধ্যাত্মিক জ্ঞান দিলে। জয় গুরুদেব কার্তিক অজা জাতর গুণমণি, পুষ্পাঞ্জলি দিয়ার আজি লোদে শাস্ত্র শিরোমণি। বিষ্ণুপ্রিয়া মণিপুরী ভাষায় এলা মাহি লেংকরলে। লয়াই লয়াই ইশালপাগ অয়া আমার ভাষা পাল করলে। জয় গুরুদেব কার্তিক অজা। তীর্থে তীর্থে ধর্মসভায় কৃষ্ণ কথা মাতলে। অন্তিম দিনে সন্ন্যাসীগ অয়া জাতর গৌরব করলে। তীর্থে তীর্থে ধর্মসভায় কৃষ্ণ কথা মাতলে। অন্তিম দিনে সন্ন্যাসীগ অয়া জাতর গৌরব করলে। জাগা জাগা অজা গুরুদেব বিষ্ণু লোকে থাকগা। জাগা জাগা অজা গুরুদেব বিষ্ণু লোকে থাকগা। প্রভুর চরণ সেবা করিয়া জীবন মুক্তি অগা। জয় জয় গুরুদেব কার্তিক অজা, জাতর গুণমণি, পুষ্পাঞ্জলি দিয়ার আজি লোদে শাস্ত্র শিরোমণি। জয় গুরুদেব কার্তিক অজা। আজি আমার ইয়ামুং গিরকর এলত গুরু বন্দনাহান, কার্তিকর বন্দনাহান আমি অকরলাং। এবাকা আমার লাইভ এহানাত আহেসে প্রহ্লাদ সিংহ, ত্রিপুরার আমার চৈতন্য ভাগবত সংঘর পরম ভক্ত মানাই। প্রহ্লাদ গিরকরে আমি ইনভাইট করতৌ। প্রহ্লাদ, তি নাম চুটিয়া দিলে নিয়াম পারা হারৌ অইতাঙাই, মি তরে ইনভাইট করতৌ, তি অ্যাকসেপ্ট করিয়া আমারে রাধারানীর নাম চুটি সোয়া হুনুয়া দি, আজিকার দিন এহানতে নাম দেনার দিনহান। তো এবাকা তা গুরু বন্দনাহান দিয়া বেলা, পিছেদে বৈষ্ণব আইতাই, কপালহান হবা আছে, হবা বৈষ্ণবগ আয়া ফুলগা। তো আজি আমার এপেইত আমি আমন্ত্রণ জানিয়া আমি বহেসিতা আমার সাধু ঠাকুরর জন্মস্থান বারোপার সৌগ নিশিকান্ত সিংহ, এ সৌগ আমার অনিল ইয়ামুংগর লগে সবসময় নামলো প্রচারে থার সৌগ। এ সৌগ নাম ঔহানাত নিয়াম পারা হারৌ অইয়া দেশ পেয়া এরা দিয়া ইয়ামুংগর লগে আছেগা। তো এ সৌগ আজি আমি পেইলাং, তা আমার একাদশী কিতা হাবি নাম দেরগো হানতে। তারাংতো আমি গুরু বন্দনাহান আমি হুনিক। তারা গুরু বন্দনা, আজিকার দিনাতে গুরুদেবরে শ্রদ্ধা করিয়া দিনহান নাই। কার্তিক শাণ্ডিল্য আমার সমাজর প্রচণ্ড ডাঙর গুরু আগো, ধর্মগুরু আগো। তো আমি গুরু বন্দনাহান গিরকরাংতো হুনিক। নিশিকান্ত সিংহ গিরকে গুরু বন্দনাহান দিতই। কার্তিক বন্দনাহান, আমার গুরু বন্দনাহান দিল ইয়ামুঙে, এবাকা নিশিকান্ত গিরকরাংতো। না রে, নিশিকান্ত গিরকরাংতো আমি গুরু বন্দনাহান হিকি কথা। নিশিকান্ত গিরকে হবা করে গুরু বন্দনাহান দে আদে। গুরু ভজনে মন ভজনে গুরু রে। গুরু শিক্ষা সারা দুনিয়া কারাংত হিকতে। গুরু ভজনে মন, গুরু ভজনে মন ভজনে গুরুরে। গুরুর শিক্ষা সারা দুনিয়া কারাংত হিকতে। গুরু ভজনে মন। রাধে রাধে, নুংশিপা সুরে, নুংশিপা সুরে আমি আজি গুরু বন্দনাহান ফুললাম। কারণ আজিকার দিন এহান পারিল মাহিক গুরু বন্দনা দিনহান। এবাকা আমি আরাক, গুরু বন্দনার পরে এবাকা দর্শনা রাজকুমারী, এগো অনিল রাজকুমার গিরকর জিলক সৌগ। হ্যাঁ, সৌগ। অতএব, দর্শনা রাজকুমারী গিথানকে, আমার অনিল ইয়ামুঙর ইকরা, আমার নববিধা ভক্তির গজে যে ভজনহান অনিল রাজকুমার গিরকে ইকরেছে, ও নববিধা ভক্তির ভজন উহান লিখেছেতা অনিল রাজকুমার গিরকে। উহান আজি আমার সৌগই গেইতই। সমান দেহাবি। আর কটা করেছি। গুরু ব্রহ্মা গুরু বিষ্ণু গুরু দেব মহেশ্বর, গুরু সাক্ষাৎ পরম ব্রহ্ম তস্মৈ শ্রী গুরুবে নমঃ। নববিধা ভক্তি থনে মোরে নারায়ণ, মোরে নারায়ণ, রাধে শ্যাম, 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 রাধে শ্যাম। না, দেখ না। সীতারাম, রাম, রাম, রাধে শ্যাম, রাধে শ্যাম, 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 রাধে শ্যাম। সীতারাম, রাম, রাম, রাধে শ্যাম। নববিধা ভক্তি থনে মোরে নারায়ণ। ঘরে ঘরে তুলসী কৃষ্ণ সেবা, ঘরে ঘরে তুলসী কৃষ্ণ সেবা, ঘরে ঘরে তুলসী কৃষ্ণ সেবা, ঘরে ঘরে তুলসী কৃষ্ণ সেবা। প্রভুর চরণ পানার এগো পথগো, প্রভুর চরণ পানার এগো পথগো। নববিধা ভক্তি থনে মোরে নারায়ণ। রাধে শ্যাম, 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 রাধে শ্যাম। সীতারাম, রাম, রাম, রাধে শ্যাম, রাধে শ্যাম, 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 রাধে শ্যাম। সীতারাম, রাম, রাম, রাধে শ্যাম। শ্রীমদ্ভগবদ্ গীতা সঙ্গ, শ্রীমদ্ভগবদ্ গীতা সঙ্গ, শ্রীমদ্ভগবদ্ গীতা সঙ্গ, শ্রীমদ্ভগবদ্ গীতা সঙ্গ। বৈকুণ্ঠ পানার এগো পথগো, ও বৈকুণ্ঠ পানার এগো পথগো। নববিধা ভক্তি থনে মোরে নারায়ণ। রাধে শ্যাম, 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 রাধে শ্যাম। সীতারাম, রাম, রাম, রাধে শ্যাম। রাধে শ্যাম, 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 রাধে শ্যাম। সীতারাম, রাম, রাম, রাধে শ্যাম। জয় শ্রীরাম, জয় জয় রাম, জয় শ্রী হনুমান। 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 জীবন মুক্তি অনার এগো পথ। হরি বল, হরি বল। ও জীবন মুক্তি অনার এগো পথ। নববিধা ভক্তি থনে মোরে নারায়ণ। রাধে শ্যাম, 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 রাধে শ্যাম। সীতারাম, রাম, রাম, রাধে শ্যাম, রাধে শ্যাম, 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 রাধে শ্যাম। সীতারাম। দ্বাদশী সঙ্গ। ব্রত উপাসনা একাদশী সঙ্গ। ব্রত উপাসনা একাদশী সঙ্গ। ব্রত উপাসনা একাদশী সঙ্গ। প্রভু দর্শন এগো বন্ধু। হরি বল, হরি বল, হরি বল। প্রভু দর্শন এগো বন্ধু। নববিধা ভক্তি থদেনে মোরে নারায়ণ। রাধে শ্যাম, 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 রাধে শ্যাম। সীতারাম, রাম, রাম, রাধে শ্যাম। রাধে শ্যাম, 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 রাধে শ্যাম। সীতারাম, রাম, রাম, রাধে শ্যাম। গুরু ব্রহ্মণ সেবা, অতিথি সেবা। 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 পর উপকার পরম ধর্ম। হরি বল, হরি বল। পর উপকার পরম ধর্ম। নববিধা ভক্তি থদেনে মোরে নারায়ণ। রাধে শ্যাম, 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 রাধে শ্যাম। সীতারাম, রাম, রাম, রাধে শ্যাম। রাধে শ্যাম, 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 রাধে শ্যাম। সীতারাম, রাম, রাম, রাধে শ্যাম। রাধে রাধে। জয় রাধে, জয় রাধে, জয় রাধে। আমার সৌগ এবাকা নেহেরু হাই স্কুল, নেহেরু হাই স্কুলে কিতাত পাকরি? ক্লাস 7-এ 1 নম্বরগো। 2 নম্বরগো। এলার দিকুয়ানাত ইয়ামুঙে কিতাত ভর্তি করে আছে? বিশারদ পার্ট 1 এবাকা। এবাকা বিশারদ পার্ট 1। গিরিগিথানি, তানুর ফ্যামিলিহান এলার মাঝে মাদুলি বুললে আস্তা সমাজহানে ডরপেইলাগো। অতএব ওই সৌগো, তেই এগো ভবিষ্যতে যে কিসাদে হাব্বির আশীর্বাদে, যেহেতু ইয়ামুগর তত্ত্বাবধানে থাইতইগো হানতে, তেইরে হাব্বি আশীর্বাদ করে দিক, এবং আমি তেইরে আর কিতা খুতল দিতাম, বানা পেয়া 101 পারা আমি কালি দিয়াইলু। আর তাতে সৌগরে আমি হাবিয়ানে আশীর্বাদ করি। আশীর্বাদ করি। এবাকা কার্তিক শাণ্ডিল্য। চতুর্দিকে পিতৃপক্ষ চলের, আমি বিয়ান্ত লাইভ দিয়ার, গীতা ভাগবত হুনুইয়ার, আজি আমার ভাগ্যহান কার্তিক শাণ্ডিল্য সেন্দাত বইলা। আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে আমার কাকি উব আছে, অনিতা রাজকুমারী, মোরতাতে আমার অনিল রাজকুমারর বহক, মোরতা বারো মোর বুড়িমারে বোধ খুরনক। আত্মীয় হাবি। তো আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে এরে ভাষা আন্দোলন এহান যেহান 96 দশকে যেহান অসিল উহানত মালকগর ভূমিকাত আসিলিগো ইলতাই আমার মাসি রাজকুমারী, মনিকা রাজকুমারী। কার্তিক ওঝারে এতদিন এহান সেবা করিয়া থসেগো ঘরে। হুদা কার্তিক ওঝার সেবা নাগই, অনেকেই ছাত্র তা হাবি, দুনিয়া হাবি। তো তেইতে কিত্তাও টটরা নারে নিবে সেবা করে আনি মানে কামহান। আজি অনিল রাজকুমার গিরকর আজিকার এ প্রতিষ্ঠাহান যদি গৃহিণীগো ঠিক নাইলেতে। গিরিগিথানি, জয়দেব কবি গৃহিণীগর কারণে জয়দেব কবি অইলতা। এসাদে সুযোগ্য গৃহিণী আগো পানাওহান হাবির ভাগ্যে না ঘটে। এহান মি নিজে গপাউরি, মোরতা গপানি লাগতই, কারণ মি এপি ডাঙর অসু নাই, কোনাক তলে ইতাম কত। গতিকে মি তে মালাকর দেখি শ্রদ্ধা করুরিগো। হানতে আমার কার্তিক শাণ্ডিল্য সম্বন্ধে আমার খানি মাত। ওজা গিরক দৌ অয়া গেলগা, নিয়াম দুঃখ লাগিল, দর্শন না করলাং আকখুরুম, এহানেই অন্তিমে দর্শন আহান করানি মনাসিলাং, আমার ঘরের পরিবারের খানি অসুবিধায় সময়ে যানা নুয়াইলাং, কিন্তু এপেই থায়া ওজা গিরকরে ভক্তি করিয়া আমি সালসি, হানতে আর কিতা মাততু মাতিতাতে তা। হায়, ওজা গিরকর, ওজা গিরক আসিল বে সেবা করে হিলে গো নাই। ওজা গিরক কিতা কিতা উপদেশ দিল তাহান দুহান মাত। ওজাই আশীর্বাদ দিয়া গেলগা, যেমন উপদেশ তে রে, সেবা যত্ন করানি হানেই 1 নম্বরহান। মা বুলিয়া আমারে, আমার আতর ককরতা খেইব মানুগো নাগই, ঔগই আমারে আদরে খেইয়া আশীর্বাদ দিয়া গেলগা। আরতে কিতা মাতু, অজা গিরকরে ভক্তি করি আমি। আমার কার্তিক শাণ্ডিল্য অজা গিরক সদাচারীগ, নিরামিষভোজীগ এবং তা পুরা পবিত্র ভাগবতগ। হাইহান কার্তিক শাণ্ডিল্য অজা গিরকর পাণ্ডিত্য উহান সমগ্র বরাক উপত্যকাত বৈদিক সম্মেলন যেবাকা মি আপানো টটরতৌ পিছেদে। অজা গিরকরে গুণীজন আগরে শ্রদ্ধা করানি নারলেতে মানব জীবন এহানতে বৃথা নাই। তা কোনো গিরক আগর লগে কথা আহান দুহানর মতপার্থক্য অইতে পারে, তাই বুলিয়া গুণীজনরে শ্রদ্ধা করানি উহান, গুণিনাং বেত্তি ন বেত্তি নির্গুণ, গুণীজন ঔগরে গুণীজন ঔগই। কালীপ্রসাদ অজারে কার্তিকে যতহান শ্রদ্ধা করেছে, অধ্যাপক বীরেন্দ্র সিংহরে কার্তিকে যতহান শ্রদ্ধা করে, উসাদে কার্তিকেও অধ্যাপক বীরেন্দ্র সিংহ বালা, কালীপ্রসাদ অজা বালা উসাদে সম্মান করেছে, আমি আহিগলদে আছি। আজি মহান ব্যক্তিত্ব, মহামানব কার্তিক সিংহ গিরক আমারাংত দূরেইয়া গেলগাহান, সমাজে ডাঙর ক্ষতি আহান অইলহান। এহান আমি আরাকউ টটরতাঙাই। তো ডক্টর হরেন্দ্র সিংহ গিরক হমিতই খানি পরে, ব্রজগোপাল সিংহ গিরক গরমাং অশান্তে হমানারলো, তা ভক্তি শ্রদ্ধা কাত করলো। হরেন্দ্র। না, হরেন্দ্র পিছেদে হমাক। অদ্য আমি কার্তিক শাণ্ডিল্যরে যেগই ঘরে থইয়া সেবা করেছে, এহান হাবিও দেহেছিহান, এবং অজার, কার্তিক শাণ্ডিল্য আমার ইয়ামুঙর বেয়ক আগ দৌ আছিল, পিতু মালঠেপগর মাঝে। তারে ফিটা পারুইয়া আমার উরে বেয়ক আগ দৌ আছিল, মালঠেপগর মিও আছিলু। ঔ কার্তিক অজারে মি দেখলু, নাম এহানাত পাগল অইয়া নাম এহান হুনল। তারে সমাজে উপযুক্ত সম্মান দিয়া মেহেরপুরবাসীর ডাঙর গুণ আহান গিরিগিথানি। আজি এ কথাহান মি মাতানির সুযোগ আহান পেইলুতা। যদি শ্রদ্ধা হিকানি মনিয়ার আস্তা পঞ্চ বিষ্ণুপ্রিয়ায় মেহেরপুরবাসীরাংত শ্রদ্ধা হিকবাং। আমি কিয়া মেহেরপুরবাসী তারাং, এপি মেহেরপুরবাসী থাইয়া আমি গৌরব করিয়ার তা কিয়া, শ্রদ্ধা জিনিস এহান আমি তানুরাংত পেয়ার। মেহেরপুরবাসী শিক্ষিতরে জান দেনাহান, এহান আমার প্রতাপগড়, হিঙ্গালা, বিভিন্ন জাগার মানু এহান হিকানির জিনিসহান। উসাদে কার্তিক শাণ্ডিল্য যেবাকা আছিল উপেইত, কার্তিক শাণ্ডিল্যরে সমগ্র মেহেরপুরবাসী কুনোগয়ও তারে উপযুক্ত সম্মান দিয়া ফিটা দিয়া বওয়াছিলা। যেহানর সাক্ষাৎ প্রমাণহান অনিল ইয়ামুঙর বেয়ক, দৌ অনিল ইয়ামুঙ কি নাং? হ্যাঁ? কুশধ্বজ রাজকুমার। না, না, ঔ না, উরা আমার ঘরে দুই থাকে, ঔ। গোপীসেনা রাজকুমার। উগো আস্তা প্রতাপগড়েদে আমার ঘরেদে কিতাদে বুললো, ইয়ামুঙর লগে আছিলগো। উগর শ্রাদ্ধকর্ম ইয়ামুঙে করলোহান, আমার কার্তিক শাণ্ডিল্য আছেহান। 12 দিনে হান লেরিক হুনেরহান। 13 দিনে গিয়া কর্মহানাত পেয়া তারে মালঠেপে মি পেইলু। উবাকা কার্তিকরে যে শ্রদ্ধাহান সমাজে দিলা। ঔ কর্মহানাতে সুশীল ডাকুলাই ডাক বাড়িয়া গিয়া উপিত দৌ অইলগা। ওহ, হাই। না, হাই দে। যেতাও। আজি যেগই কার্তিক শাণ্ডিল্যরাং সেবা করেছে। আমার ইয়ামুঙরাংত এহান হিকিল জিনিসহান, সেবা জিনিসহান, গুরু সেবা, কালীপ্রসাদরে যতহান সম্মান দেছে, অতহান সম্মান বীরেন্দ্র প্রফেসররে দেছে, অতহান সম্মান কার্তিকরে দেছে। তো আজি ইয়ামুঙে টটরতৈ এহান এই সঠিক তথ্যহান, ইয়ামুঙে কার্তিক সিনহা শাণ্ডিল্য গিরকর গজে টটরানির পরে আমি টটরতাঙাই এবং ডক্টর হরেন্দ্র পিছেদে কনক্লুশনে। আর গিরিগিথানি হাব্বিরে ভক্তি কাত করিয়া আজি মি অশ্রু ধারায় আজি আমি মোর গুরুদেব কার্তিক ওঝার নিঙে দিয়ার চুটি কথা। মি মোর পৈলাকার আমার গুরুদেব মি গীতা ভাগবতে মি শিক্ষা নেসুয়াতাই প্রফেসর বীরেন্দ্র ওঝা। উবাকা মি কার্তিক ওঝার লগে পরিচয় উনি, দেহাদেহি উনি। এবং ডক্টর কালীপ্রসাদ সমাজর শ্রেষ্ঠ বিদ্বান হিসাবে আমিও হারপাসি। তার বৃদ্ধকালেও আমি ঔ ডক্টর কালীপ্রসাদ ওঝা গিরকরে সেবার সুযোগ আহান পাছিলাং। ঘরে আনিয়া ইনাইলাং, খৌইলাং, পিউইলাং বুড়াকালে। নিয়ামতাও আমারে বানা পেয়া, মোর বৃদ্ধ সময়ে অনিল মাটিক এহান পেয়া করলেতা। সমাজর নেতৃত্ব দিলে ওহানর গুণহান আজি দেহুইলে। মি তোর আশীর্বাদ দেউরি বুলিয়া তাও মোরে ভাগবতর গজে অনেক টপিকর গজে হবা হবা কথালো মোরে মোটামুটি জ্ঞান আহান দেছি। ওয়াল্লো কালীপ্রসাদ ওঝাও মোর গুরু আগো। তারপরে আজি আমার কার্তিক ওঝা নাঙহান ধরানি থক নেই, আমার গুরুদেব পাথারকান্দিত কুশধ্বজ সিংহ বুলিয়া আমার মহাসভার জেনারেল সেক্রেটারিগো মরিল উপির মাঝে, আমারতা জাঙাকগো হানতে মি গেছিলুগা, উবাকাই অজার লগে মোর প্রথম দেহা দেহিয়া। অথচ আমার গুরুদেব সমগ্র সমাজে আমার ঠারর ইশালপা অইয়া গাঙে গাঙে বুলেছে, এলা দেছে, উতা আমি হুনেছি, কিন্তু দেহা দেহিতে নাছি। তারপরে মি ঔ কুশধ্বজ সিংহ গিরকর স্বর্গীয় ঔ শ্রাদ্ধ অনাত তা বন্ধুগ, কুশধ্বজ সিংহ গিরকর তা পরম বন্ধুগ আছিল। লগে আমার মেহেরপুরে বারো বীরেন্দ্র ওজা, তনি ওজা বুলে যে মাস্টারগ, উগো তার পরম বন্ধুগ। আর তবে পাথারকান্দি দেহাইয়াতে মি উপিতেই মানুয়ে মাতানি করলা, এগো নাই কার্তিক ওজাগো, কার্তিক ওজাগো বুল্লারো। উবে মিতে হুনেছু, নাং পাততে হুনেছু আনতে। গুণীমান আগো, ডাঙর ওজাগো, ট্রিপল এমএ, গীতা ভাগবতে জাতীয় সম্মান পাসে। এতা বিলেরিকে পেইলাং আনতে। হা, মানু এগো কুংগইতা, অমাটিক ডাঙর মানুগো বুলিয়া। মি নিয়াম বিসারতে বিসারতে উদিন দেহানি অনে, ভগবানরে দেখলু পারা গিরিগিথানি। রাঙা আগইয়া সন্ন্যাস বেশে বহেসে, মি দীঘল অইয়া সাজারাং ভক্তি কাত করলু। এবং উদিন দিনে মি মহাভারত প্রবচন এহান অকরেসু মানে গদা আন্দোলন করিয়ার, ভাষা আন্দোলনর নেতৃত্ব চলেছে, লগে আনু চলেছে, ঔ কুশধ্বজ গিরকর ঘরে লেরিক দিতে গিয়া, মি লাজ পেয়া তার মুঙে ঔ বাণী না করলু, কারণ তাই তুই বুলিয়া মি হাত হপনে দু না খালকরেছু। পিছে তে ওজা গিরকে কুমুল লেরিক দিতইগো বুলিয়া আঙকরলো কি, কাছাড়েত্ত অনিল রাজকুমার যেগো ছাত্র নেতাগো, বুলানিয়ে তা হারৌ অইয়া মোরে কিতা বুললো ডাকলো, বাবা আয় আয়, গারাপের ভিতরে, যুবকর ভিতরে লেরিক দেনাহান মি মনাছিলুগো, এতা নিকলকা বুলিয়া, আজি তোর নাঙহান হুল্লু হানতে, তিতে আন্দোলন করর মি হারপাসু, তোরও দেখতৌ বুলিয়া মি আসুগো। হাইহান তোর লগে মোর দেহা দেহি নাসে, নাঙহানতে নিকাও পাউরি পেপার পত্রিকায়। আসামে আন্দোলন চলে, নেতৃত্বে অনিল রাজকুমার বুলিয়া পাউরি, কিন্তু দেহা দেহি না অসু। ঔ সভা মানে দের লেকচারহান গিরিগিথানি। তারা আজি মি তোরে দেখলু, বুলে মি দীঘল গই এবারে মি হমা দিতে আসু। ওপে, বাবা, কনাক বইসে, এগোদো আন্দোলন, এগোদো মহাভারত প্রবচন, এহানতে আচানক খান। মি মোর আশাহান পুরিল। আজি আমার সমাজে মি কনাক সভা দেখলু বুলিয়া হারৌ অই, মোর আশীর্বাদ দিল, ডর না পেই জাগা জাগা লেরিকহান দেগা বুলিয়া। উদিন গিরিগিথানি, ডরপা ডরপা গুরুদেব নিংসিং অইয়া মি মহাভারতর ব্যাখ্যা করেছিলু। উবাকা তা মোরে ঠিক পাছিল, আশীর্বাদ দিল যে তিতে বহুত ডাঙর লেরিক উলা অনা পারতেই, এবং আজি এরে মি তোর আশীর্বাদ দিউরি, য এরে মোর লেরিক লেইসো বুলিয়া মোরে গ রসায়ন, গ মাতার গজে যেতা লেরিক লিখেছে, তা ইয়াম লিখে তা গ মাতার গজে, এবং গীতার যেতা শ্লোকর ব্যাখ্যা করেছে, ঔ লেরিক উতা মোরে দিল। এতা তি স্টাডি করিস, মিও আইতৌ তোর ঘরে বুলিয়া। গিরিগিথানি উবাকাই দেহা দেহি অইলাং। তারপর মেহেরপুরে আহিল। আয়া কামান করে আমার ঘরে আইয়া। আমি তে ডরপিয়া অত বড় ডাঙর মানু আগো। কারণ triple MA pass করিয়া শিক্ষকতা করিয়া তারপরে বারো গীতা ভাগবত তা শ্লোক মাতের নমুনাগো। তার শ্লোকের উচ্চারণ যেহান করে, গীতা শ্লোকের, ঔহান করে কুরা নেই, ঔহান বাহিরর অজালকি তারাং পেয়া আমি নাপাসি। আজি টিভির মাঝে আমি ডাঙর ডাঙর ভাগবতকার, গীতাকারর আমি দেহিয়ার, এমএ পিএইচডি হোল্ডারে ভাগবত প্রবচন করতারা, কিন্তু কার্তিক গুরুদেবর মাতানি স্টাইলগো এবং তার উচ্চারণ, তার শ্লোকর যেতা ব্যাখ্যা এবং অন্তর্নিহিত তত্ত্ব মাতানি, ঔহানতে গিরিগিথানি সমাজে দোয়া জরম অসে। সাধু ঠাকুর ভুবনেশ্বরর পরেই মি এ লাইনে এবার মাঝে শ্রেষ্ঠ গুরুগো দেখলু, তাই মে কার্তিক শাণ্ডিল্য গুরুদেব। কিয়া বুললেতে, এগোই অত বড় মহান শিক্ষিতগো, হাবিতা ত্যাগ করিয়া বক্করে সন্ন্যাস ধর্ম গ্রহণ করিয়া, সন্ন্যাসী অইয়া, কিতাও নেইগো পারাইয়া, তা যে ঘরে ঘরে আটলো, ঘরে ঘরে, ওপে আমার মেহেরপুরে ঘরে ঘরে তারে সম্মান দিলা, আমার ভগতপুরে তার শিষ্য মাই আছি, উতাইও তারে আদর করতারা, এবং গুরুদেব আহিল বুলে বুলে জোগাড় করতারা, বইতারা, এহান মি দেখলু, এবং আমার ঘরেও প্রায় চারি পাঁচ খুরুম, আহের এক খুরুম, হাপ্তা কিয়ান থাইয়া, আমার ঘরর পরিবার, মোর যে কইনাগো মনিকা রাজকুমারী, তেই এত হবা করে আদর করলো, নিরামিষভোজীগো নাই। উবাকা অবশ্য আমি নিরামিষ তে নাও দোষী, কিন্তু তার তত্ত্বাবধানে নিরামিষ অইতে বাধ্য অইলাং তা। এবাকা আমার পরিবারহানও সদাচারী, আমি সম্পূর্ণ নিরামিষ আজি 2 বছর ধরিয়া আমি নাম গ্রহণ করিয়া আমি অসি। ঔহানও আমার এ গুরুদেবের তৎপরতাহান, তার এহান উপদেশহান, তারও তা পিছেদে থাই, আমি সদে সেবার সুযোগহান পেইলাং। ওজা এত সরল সিধা, অত বড় ডাঙর বিদ্যা না করা, কোনো বিচারা বিচারিও নেই। যেতা দিলু তালো খানা পিনা এবং সহজভাবে সেবা করুইল এবং তারে আমি আলাদা ফার্ম, আলাদা ব্যবস্থা করিয়া, রাধাপুরাও নিঙল শৌল করিয়া, তা উসাদে তা অয়া গেলগা এবং নিজেও অনেক সময় নিজে নিজেও পাক করলো। করে সাথে আমি সেবার সুযোগহান পাছিলাং, কিন্তু আমি নিজেও দুর্ভাগ্য, আজি তার অন্তিম দিনে কৈলাসহরে যানা নাও পারলু। যিতাঙাইয়া, যিতাঙাইয়া বুলতে মিউ নুয়ারাইয়া, জবরসে টাইমহানাত প্রভাত শর্মা, আমার কার্তিক শাণ্ডিল্য গুরুদেবের প্রধান শিষ্য প্রভাত শর্মা, উগরও আমি গুরুদেব আগ নিংকরিয়ারগো। আজি ও প্রভাত শর্মা এইগারও আমি সম্মান দিয়ারগো। ওজার শিষ্য এবং তা নিজেও ব্রাহ্মণ আগো, তাও হবা প্রবচক আগো। গতিকে প্রভাত শর্মা যেবাকা মেহেরপুরেদে লেরিক দেনাত আনা করলো, ওপি তারে দেহানি দেখবাংতাই আমি ওজারে আংকরিয়া, তাও উসাদে আহির পানি বেলিয়া কাতলো, আমার ওজার ডেকিতা নেই, আমার গুরুদেবর ডেকিতা নেই বুলিয়া প্রভাত শর্মা এইগাইও মাতলো। নবদ্বীপে দেহা অছিলাং প্রভাত শর্মা এইগাই কিতা, ওপেই তুমি আংকরলু, এইগা গুরুদেব তে কিমে বুলিয়াও, হাই এবাতে ফামহানাত পড়েছে বুললো। ওপেই আমি নবদ্বীপেত্ত গড়াইলাং, গড়াইয়া জিজ্ঞা জিজ্ঞা বুলতে, কতিও কপালে না লিখে এতা কামহান করে নুয়ারা পানি মিউ অপরলুগা, ইমে জিজ্ঞা বুললে উসাদে আন অর। এগো তো দূরেই জাগাহান নাই। যার ফলে আমি গেনা নুয়ারলাঙ্গা, অন্তিম সেবার সুযোগ আর না পেলাং। তবে ফোন করে করে টহরলাং এবং অন্তিম দিনহান যেবাকা অইল উপেই তার বিদায়হান হঠাৎ আমি হুনে পেলাং। ইহলোক এরা দিয়া মুক্তিধামে তা যাত্রা করেছে খবর এহান পেয়া আমার আস্তা মেহেরপুরগো শোকান্বিত অইলা। ভগতপুরর যার শিষ্য মাই আছি তাও কাদানিও করলা। উতাই মোরে বাগিতারা। এগোদে প্রভাতেইগো বাগিল। বাগিয়া আমি নিয়ামপারা আমার কান্তি, আমার হিঙ্গারির কান্তি, কানাই দা বুলতারা, সুরেন্দ্র, এরা তার শিষ্য, অগোদে ডিএসপি, নীরেন, নরেন, ভগতপুরর রঞ্জু দা আছি। এসাদে আমার মেহেরপুরে প্রায় তার ছাত্র আছি। হাবিহান দুঃখ প্রকাশ করিয়া পড়লে, আমিও উসাদে, তার গিরিগিথানি, সমাজে নক্ষত্র আগো হারিলাং মান হাইয়া, ডক্টর কালীপ্রসাদ নেই অইল, সমাজর মূর্তিগো বাগিল, আজি আমার কার্তিক গুরুদেব নেই অইল, সমাজর আরাকৌ ডাঙর অংশ আহান নেই অইল বুলি আমি নিংকরুরি। কিয়া বুলতে, এবাকা বাহিরা মানুর লগে মোকাবিলা করি বুলতে, কার্তিক ওজা না, আর তাতে কুংগো। সর্বভারতীয় স্তরে ডাঙর ডাঙর প্রবচকর লগে মোকাবিলা বুলতে কার্তিক ওজা নাই। আর তা গুণী। তার এত ব্রিলিয়েন্ট ওজাগো। আজি বহুদিন ধরে তা সমাজরে কতহান আধ্যাত্মিক লাইনেগো তা টার্ন করানি, এরে আমার রীতিনীতি রক্ষা করানি, এরে আমার কৃষ্ণ কথার গজে মন দেনা, অন্তিমে কিসাদে মানব জনমে সফল অইয়া মুক্তিধাম প্রাপ্ত না, এবং হাজার কাম দুম করলেও উতার হাদি আধ্যাত্মিকতা আনা থানা বুলিয়া তা যে উপদেশ দিয়া দিয়া ঘরে ঘরে আটলো, এবং গীতার কথা বাণী তা প্রচার করে করে, গোমাতার গজে প্রচার করে করে আটলো। মিও যেহান পারিলু পারলো তার লেরিক প্রচার করলু, তার লেরিক উতা গাঙে গাঙে বিলেইলু, এবং মিও তারে, মিও উসাদে লেসি সমান তুমি করলু, ওহানে মোরে ইয়াম বানা দিল, লই দেখ আমি তারাঙও আমি শিষ্যত্ব গ্রহণ করলাং, করে শেষ শিষ্যগো তি বুলিয়া মোরে উসাদে বানা পেইল, বানা পেয়া লেরিক লেইসৌ দিল, তার আশীর্বাদ দিল। কিন্তু দুর্ভাগ্য হাইহান, কাদাত থাইয়া ওখানে সেবা করানি, বা তারাং প্রশ্ন করিয়া, গড়া শিল্পীতে বহু প্রশ্ন করিয়া বহু উত্তর পেইলু, কিন্তু অইলেও উসাদে শিক্ষা মানতে করে নাও পারলাং। তার মতো ডাঙর ওজাগো, তার গিরিগিথানি, আজি কিতাতে মাত্তু দুঃখর সীমা নেই। আমার ইমাও গুরুমাতা এবং তার পুতক উতাওতে জ্ঞানী শৌ, জ্ঞানী মানু নাই। তারা আমি লেপ করলাং। চৈতন্য ভাগবত সংঘর সভাপতি গিরকরে ধন্যবাদ। কিয়া বুলতে 26 তারিখে ওজার গরসে মইতাই দিন উহা আমি ঔপেই ত্রিপুরাত কৈলাসহরে শোক সভার আয়োজন আহান ব্যবস্থা করলাং। পালিয়া আহানৌ দেনা, ঔপেইর মাঝে ডক্টর মানস, লগে মিও থাইতৌ, প্রবচন আহানৌ অইতই, লগে বারো তার নিঙে আমি মানপত্র আহানৌ, জাতীয় স্তরে মানপত্র আহান ওজারে দেনা বুলিয়া সাহিত্য সভা এবং আমার চৈতন্য ভাগবত সংঘ, মহাসভা, জাতীয় সংগঠনর পক্ষত্ত দেনাত আমি উবাইলাং। ওজা গিরক ঔ মতে আমি 26 তারিখ রওনা দিতাঙাই। তার আমি ত্রিপুরার কৈলাসহরর প্রতি গাঙর বেইবুনিরে, অত বড় ত্রিপুরার সূর্যগ বুলে কার্তিক গুরুদেব, ত্রিপুরার সূর্যগ। তারও ঔ ত্রিপুরার সমাজসেবী গিরিগিথানিরে আমি ভক্তি কাত করুরি, হেইচাও করুরি। এমনও তুমি তো গিয়া থাইবাইগা, তথাপি 26 তারিখে আমি আইতাঙাই হানতে। ঔতে কৈলাসহরর কাদাবারার গাঙর ভক্তমণ্ডলী পুলইলে মে হবা নাই, অজারে সম্মান দি ইয়াতে করতাম, উহান ছাড়া তার উপায়ও নেই। এতা বুলি আমি হাব্বিরে অনুরোধ করুরি, হাবিহান পুলো দেনা এবং ভক্তি কাত করিয়া মোর কথাহানি এবাকা আমি সমাপ্ত করলু। রাধে রাধে। জয় রাধে। আমার আজিকার আলোচনাহান আমি বাংলাদেশেত্ত অনিল রাজকুমার, তানু বাংলাদেশেত্ত এবাকা আমার তা খানি অসুবিধাহান দেহাদের। শেখ হাসিনা ভারতে থানার কারণে তানু খানিহান হিমপিতারা। এহান আমার রসে, তাই অনিল রাজকুমাররে মি এবাকা লাইভে না দেহুরি। আমার লগে এবাকা আছে ডক্টর হরেন্দ্র সিংহ, বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভার জেনারেল সেক্রেটারি, গিরকরেতে আমি বরানিকা ইনভাইট করেছি। ব্রজগোপাল সিংহ, রাধা মাধব কমিটির সহসভাপতি গিরক গরমাঙনির কারণে আমারে অনুরোধ আহান করল। তো এবাকা ডক্টর হরেন্দ্র সিংহ গিরকরে মি ইনভাইট করুরি। যাহাতে হরেন্দ্র সিংহ গিরকরে মি ইনভাইট করুরি, গিরক আইতই। আমি সংক্ষিপ্ত করলাম আলোচনা। তো ডক্টর হরেন্দ্র সিংহ গিরক হমিতে হমিতে মি খানি আহান টটরানি মনেইলু এবং আমার লমিলগা বক্তা হিসাবে হরেন্দ্র সিংহ গিরকে বক্তব্য আহান থইতে। হরেন্দ্র সিংহ গিরক আহিলান্তে এবার আমি অনুরোধ আহান করুরি যে তোমার বারে বারে টটরানি আহান কিসাদে আহান লাগে। ওইলা মি লাস্টে দেখিয়া টটরিঙ্গা। যদি অনিল রাজকুমার আহে পরে গাত বরি তো নাইলে মি লম করতো। তে হরেন্দ্র সিংহ গিরক বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভার তরফেত্ত আমি এহান যৌথভাবে মহাসভা, সাহিত্য সভা, চৈতন্য ভাগবত সংঘ, সমাজর রাধা মাধব হাব্বিরে মিলিয়া, অল হাব্বি সংগঠন আমি এবাকা এক। সাহিত্য সভার তরফেত্ত হরেন্দ্র সিংহ এবং রাধা মাধবর তরফেত্ত ব্রজগোপাল সিংহ, মহাসভার তরফেত্ত অনিল রাজকুমার বারো মি চৈতন্য ভাগবত সংঘ। আমি চারিহান সংগঠনে যৌথভাবে এহান করিয়ার। সাহিত্য সভাত্ত মণিকান্ত গিরক হমানারে। তো হরেন্দ্র সিংহ গিরকে খানি টটরানি পরে মি আপ্পান লম করতৌগা। আলোচনা আরম্ভ কর। আমার সাউন্ড না হল পাউরি। হরেন্দ্র সিংহ গিরকরে, গিরকে খানি আলোচনা আহান কর। নেটওয়ার্ক প্রবলেম আর কি বা? না, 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 ঠিক আছে, মি ইয়ে করুরি, ঠিক আছে। ইমে সাউন্ডগো কোনো প্রবলেম হইলে হতে পারে। এরে ফোন করে করে তাই হিং করতারা আর জবর হিন হয়। হ্যাঁ। খানি হুনানি ইয়া করের তা। ফোন করে করে তাই হিং করতারা তা না, যে অকর। আইতে মি ইয়েগো বদলে আছি। না, না, ঠিক আছে, তোর সাউন্ড ক্লিয়ার আছে গতে। মোরে ফোন করিয়া হিং করতারা তা। ফোন তা কাপড়ি মাইতে না করলে ইয়া করেন না। প্রবলেম আর মোরে বে ফোন করতে। ও, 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 হাই, হাই। দেখ কর। High, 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 হাবিরে, দর্শকবৃন্দ, হাবিরে ভক্তি শ্রদ্ধা। আজিকার প্যানেলে বহেছি অনিল ইয়ামুং, মোর আজি পরিচয়হান দিং, মোর পিয়াতা খুরক, বারো ডক্টর মানস শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর যে সভাপতি, তা মোর বন্ধুবর্গ। এহান অনেকে হার না পেতে পারে, মোর প্রিয় বন্ধু, বাল্য বন্ধুগো মানস, বারো ইয়ামুং, অনিল ইয়ামুং মোর পিয়াতা খুরক। আজি মহান ব্যক্তিত্ব আগর সম্বন্ধে টটরতে, খানি আমার ডেকি মানুয়ে ও আধ্যাত্মিক লাইনে যেতা নেই, ও আধ্যাত্মিক মহান ব্যক্তিত্ব আগো, ও আমি জরম অনার আগে উচ্চ শিক্ষা করেছে গিরক আগর কথা টটরতে খানি মনে সন্দেহ আনর, ডর ভয় আহানো আহের, হানতে ও বারা হানাত কার্তিক শাণ্ডিল্য গিরকর গজেতে অর্থে মানস গিরকেও টটরতৈ আরাকখানি, বারো অনিল ইয়ামুঙে যেতা টটরলো আমার সমাজর নিয়ামপারা ডাঙর মেংসেলহান সূর্য আগো আধ্যাত্মিক দিকে বিশেষ করে তার গজে ব্যক্তিত্ব নেই। ওহান আমি একনাত্ত হুনেছি হান, আমার উপেও হুনেছি। ওহানাত কোনো দ্বিমত নেই আর কি। কিন্তু আমার সমাজে বাগা খানি প্রশ্ন আহান দুহান অসে। তার মহান গিরকউ আমার সমাজে না বরাসি বা সমাজেত্ত বেলাসি, এসাদে প্রশ্ন আহান আহের হানতে, ওহান খানি স্পষ্ট করানির দরকার। ওহানলো মি ও লাইন ঔ মি খানি পারা টটরিয়া মি লাস্টেদে 5-10 মিনিটে মি লেইকরুরি। আসলে এবাকা যে পিতৃপক্ষ চলের হাব্বি গিরিগিথানিরে আমার পূর্বপুরুষে হাব্বিরে আশীর্বাদ করকা এবং অনিল ইয়ামুঙে বারো ডক্টর মানস গিরকে যে চেষ্টাহান চলাসি, যে প্রবচন দিয়া আমারে হাব্বিরে, লোকেই হাব্বিরে আমারে নিয়ামপারা ঔ সম্বন্ধেও জ্ঞান দেনার কা বুলিয়া নিয়ামপারা ধন্যবাদ। মি নিকাল লাইভ চাউরি, ইয়ামুঙর লাইভও চাউরি, ডক্টর মানস গিরকর লাইভও চাউরি, মি মোর ব্যক্তিগতভাবে রাজনীতি বিজ্ঞানর ছাত্রগো হিসাবে ঔ আধ্যাত্মিক জ্ঞানর খানি আহরণ করানির চেষ্টা করুরিতা মাত্র, কিন্তু ইয়ামপারা ভিতরে হমা নাও পারুরি। মি চেষ্টা করুরি যে আমার সংস্কৃতিহানাত খানি সীমাবদ্ধ থানা, আধ্যাত্মিক ভিতরেও হমানির। ওহান আমি হাব্বিতেই কর্তব্যহান, আমি সমাজে প্রত্যেকগরে কর্তব্যহান যে আমি আমার সমাজর সংস্কৃতি এবং ধর্মহান হারপানি, আমার সংস্কৃতিহানর লগে ধর্মহানর ওতপ্রোতভাবে জড়িত। গতিকে আমার ধর্মহান হারপেইতে আমার সংস্কৃতিহান হারপানিহান, আমার সংস্কৃতিহান হারপেইতে আমার ধর্মহান খানি হারপানি লাগতই এহান, কিন্তু একেবারে ইয়েহান। এবাকা আমার কার্তিক চান্দিলর গজে ডাইরেক্ট খানি স্পষ্টীকরণ আহান দিতে গেলেগা আমার ব্যাকগ্রাউন্ডও খানি পারা মাতানি লাগের। আমার রাধাকৃষ্ণ সম্পর্কহান সম্বন্ধে খানি মাতানি লাগের। আমার শাস্ত্রর মাঝে লেখা আছেহান, শাস্ত্রও আলাদা আলাদা শাস্ত্র আছে। আমার শাস্ত্রত লেখা আছেহান, আমার রাধাকৃষ্ণর আত্মাও আগ্গ। রাধাকৃষ্ণ আগ্গই, কৃষ্ণই রাধারে আলাদা করেসেতা মাত্র। এহান আগরে আগই উপভোগ বারো প্রেম, মধুর আস্বাদন, রস উপভোগ করানিকা বুলিয়াই রাধাকৃষ্ণর খেই নাপা, কৃষ্ণই রাধারে খানিপারা খেই করেসেহান। উহানলো বাংলা লেখাহান আছে, রাধাকৃষ্ণ এক আত্মা দুই দেহধারী, অন্বয় বিলাসে রস আস্বাদন করি বুলিয়া বাংলাত লেখা আছে। অর্থাৎ কৃষ্ণই নিজরে হারপানির চেষ্টা করানিরকা রাধারে খানি তার দেহাগত খেই করেসেহান মাত্র। কিন্তু রাধারে সৃষ্টি করানির পরে তা নিজেই রাধারে হারপানি নোয়ারের, তা নিজে নিজে রাধারে সৃষ্টি করানির সত্ত্বেও রাধারে আবার হারপানি নোয়ারের। এহান শাস্ত্রে লেখা আছেহান। ওহানলো শাস্ত্রই মাতেরতাই, ভাগবতর সপ্তম খণ্ড 26 ইয়োহানর মাঝে লেখা আছেতা বেদাহং সমতীতানি, অর্থাৎ পৃথিবীর হাবি বেদ হাব্বিতা হারপার শ্রীকৃষ্ণই, কিন্তু রাধারে মি পূর্ণভাবে হারপানি নোয়ারুরি বুলেছে। রাধে, রাধা যে রাধে। রাধা জয় রাধে। রাধা এমাটিক মহান যে মি রাধারে পেয়া হারপা নোয়ারুরি বুলে। রাধে। ওহানলো আমি যত ভক্ত তাই বৃন্দাবনেও মাতিক বা অন্যান্য আমার বিষ্ণুপ্রিয়া মণিপুরী আমি রাধে রাধে বুলিয়ার, জয় রাধে বুলিয়ার, হাব্বিয়ে রাধারে আমি হারপানি লাগের পইলা, এবং রাধারে হারপেইলে রাধাই যদি রিকমেন্ড করিরি, সুপারিশ যদি করিরি, তে কৃষ্ণই কোনো প্রশ্ন না করের। অর্থাৎ রাধাই এরে এগো তোর ভক্তগো বুললে কৃষ্ণই কোনো যাচাই না করের আর কি, যে এগো কিসাদেগো, তার ব্যাকগ্রাউন্ড কিগো, এহান কোনোদিন যাচাই না করের কৃষ্ণই। অর্থাৎ রাধাই যেবাকা রিকমেন্ড করিরি, সুপারিশ করিরি, উকেই কৃষ্ণই সহজে গ্রহণ করের। ওহানলো আমি আমার বিষ্ণুপ্রিয়া মণিপুরী, আমি রাধার মানে থ্রুতে আমি কৃষ্ণ পানা মনেয়ার। রাধাই কইলে ভালো, রাধে কৃষ্ণ বুলিয়ার, জয় রাধা, রাধা ছাড়া। ওহানলো আমি যে কর্মতেও আমি তুলসী সখীর কর্মর মাঝে রাধা যেবাকা সূর্যকুণ্ডত যেবাকা কৃষ্ণ দর্শন করা যিরিগা, উপির মাঝে ঔহানরে বাহুল অভিসার বুলতারা। উপির মাঝে ঔ রাধা যে বাহু লইয়া কৃষ্ণ দর্শনে যিরিগা উপি আমার মঞ্জুরি ও দিয়া পেঠিয়ারতা। অর্থাৎ রাধার থ্রুতে যানা লাগে, ডাইরেক্ট আমি কৃষ্ণরে পানা মানে কঠিন মনে করিয়ার আর কি। উহানলো আমারতা রাধাগো আমার অঙ্গাঙ্গিভাবে জড়িত। হানতে ঔহানর মাঝে আরাক প্রশ্ন আহান অইলতাই, কৃষ্ণই যেবাকা রাধারে সৃষ্টি করেছে, উপেই আরাক প্রশ্ন আহান অইলতাই, রাধারাং খানি বারহানি ইয়াম দেসেতা, না তার উগদে কৃষ্ণর বারহানি ইয়াম থসেতা, এহান প্রশ্ন আহান অসে। অর্থাৎ রাধাই সব সময় বিচ্ছেদ এহান নিয়ামপারা অনুভব করিরি, কৃষ্ণর বিচ্ছেদ এহান অনুভব করিরি। ঔহানে কিহান অর বুললে, পিছেদে এবাকা চৈতন্য মহাপ্রভুরাং আহিক। চৈতন্য মহাপ্রভুরাং কৃষ্ণর বারহান খানি নিয়াম করিয়া অবতার করেছে। অর্থাৎ গৌরাঙ্গ মহাপ্রভুয়ে সবসময় উহানলো কৃষ্ণর বিচ্ছেদ উহান তা সবসময় অনুভব করের। অর্থাৎ কৃষ্ণ যেবাকা সৃষ্টি করেছে গৌরাঙ্গ মহাপ্রভুরে এবং অবতার যেবাকা অসে, উপেই কৃষ্ণর বারহান খানি নিয়াম অসে বুলিয়া শাস্ত্রত লেখা আছে আর কি। এতা ইলতাই আমার শাস্ত্রর য়ারি যেহান গৌরাঙ্গ মহাপ্রভু মাতেরতাই মিলন নাগই, বিচ্ছেদ উহান খানি আমারতা, বিচ্ছেদ উহানি আনন্দহান এবং বিচ্ছেদ অনুভব করিয়াই কৃষ্ণর সব সময় তার ইয়েহান ইয়ে করে আর কি। উহানলো তার রাধা যেবাকা আমার রাসলীলাত আমি উহানলো কৃষ্ণর যে রাধাই যে কৃষ্ণরে মানে নিয়ামপারা বিচ্ছেদ অনুভব করেছে এবং কৃষ্ণই রাধারে, তার রাধার যে ইয়েহান, যে অভিমান আছিল এবং রাধার আশা পূরণ করে নোয়ারেছে। উহানলো আমার রাসলীলাতেও লেখা আছে, এলাতেও লেখা আছে, হে রাধা, মি তোর আশা পূর্ণ করে নারলু, মি কলিযুগে যেবাকা জরম অইতৌ গৌরাঙ্গ মহাপ্রভু, গৌরাঙ্গ অইয়া, উপেই মি রাধা রাধা বুলিয়া আটতৌ, ঘরে ঘরে মি তোর নাং ধরিয়া আটতৌ বুলিয়া মাতেছিল কৃষ্ণ। জয় জয় চৈতন্য মহাপ্রভু কি। উহান ইলতাই আমার রাসলীলাতেও উহান য়ারি দিয়ার। এবাকাতে মহাপ্রভু জরম অইল। কিয়া জরম অসে এবাকা এহানর মাঝে আমার প্রশ্ন আছে অনেক সময়, গৌরাঙ্গ মহাপ্রভু, গৌরাঙ্গ কৃষ্ণ অবতার কিনা? এ কৃষ্ণ অবতার কিনা হান আমার সমাজে, আমার বিশেষ করে হাব্বির সমাজে এহান হারপানি লাগের যে এহান আমার পূর্বপুরুষে গৌরাঙ্গ মহাপ্রভুরে অবতারগো বুলিয়া মাতেছি হান নাগই। অবতার শিরোমণি কলিযুগে চিন্তামণি যে বুলিয়া মাতেছি উহান, আপানে মাতেছি হান নাগই। ভাগবতর 11 স্কন্ধ 5:32 শ্লোক উহানাত মাতেছেতাই কৃষ্ণবর্ণং তৃষাকৃষ্ণং সাঙ্গপাঙ্গস্য পার্ষদম্। অর্থাৎ গৌরাঙ্গ মহাপ্রভুর সম্পূর্ণ রূপ উহান তার সাঙ্গপাঙ্গলো কীর্তন করিয়া আইতই বুলিয়া ভাগবতে লেখা আছে হান। উহানরে আমি ইয়া করিয়ারতা। ও ভাগবতে যেহান লেখা আছে উহান এক্স্যাক্টলি গৌরাঙ্গ মহাপ্রভু আইতই উহান ভাগবতে লেখা আছে হান। গৌরাঙ্গ মহাপ্রভু আনার অনেক আগে, ভাগবত নাই। ভাগবতে হানতে অনেক আগে লেখেছি হান নাই। এরে ভাগবতে হান লেখেছি হান যে গৌরাঙ্গ মহাপ্রভু আইতই বুলে। এবাকা প্রশ্ন আহান আছে যে গৌরাঙ্গ মহাপ্রভুরে অনেকে না করতে পারে। ইমে ও শ্লোক উহানাতে আছে যে গৌরাঙ্গ মহাপ্রভুরে হাব্বিগই চিনে নোয়ারতাই বুলে মাতেছি। অর্থাৎ জ্ঞানী গুণী বুদ্ধিমান উতাই হুদ্দা গৌরাঙ্গ মহাপ্রভুরে হারপেইতাই বুলে মাতেছিতা। হানতে উহানলো এবাকা অনেকেই আছি যেতাই, যেমন আমার বিহারি আছি বা বাঙালির মাঝেও অনেক আছি যেতাই গৌরাঙ্গ মহাপ্রভুরে না চিনেছি, কিন্তু আমার পূর্বপুরুষে হবা করে চিনেছি, উহানলোই অ্যাকসেপ্ট করেছি হান। হানতে গৌরাঙ্গ মহাপ্রভু আহানির পরে এরে যে আমার ষড় গোসাই আছি, ষড় গোসাইরে কিতা করেছিল, উতাতে মি মোর খানি কবিতাত খানি মানে লেখেছু, উতা হাবি ডিটেলে নাও যিংগা গিরিগিথানি, মি আরাক 2-5 মিনিট লেকরিং যে প্রত্যেক ষড় গোসাইরে দায়িত্ব দেছিলতা যে বৃন্দাবনে গিয়া, রাধাকুণ্ডত গিয়া বিগ্রহ প্রতিষ্ঠা করানি, ওরে যে মাঙসিল একেবারে মাঙয়া যারগা যে রাধাকুণ্ড কিতা উতা উদ্ধার করানি, কিসাদে উদ্ধার করানি এবং উতার উদ্ধারে কামে লাগা দিছিল এবং আমার ধর্মর প্রতি, শাস্ত্রর প্রতি যেটা আমার গৌড়ীয় বৈষ্ণবিজমর যেতা লেখালেখি আছিল, উতারে বারো প্রতিষ্ঠা করিয়া, বারো লেখিয়া, উতারে উদ্ধার করানির কা বুলিয়া নিয়ামপারা কাম দিয়া দেছিল আমার সৌগ, বিশেষ করে আমার সৌগ গোসাইরে। হান্তে এবাকা আমার লেরিকে, আমার রাসলীলাতে, আমার কীর্তনে, আমার সৌগ জরমনার ষষ্ঠীত্ত আরম্ভ করিয়া আমার প্রত্যেক জীবনধারাহানাত চৈতন্য মহাপ্রভুরে আমি অবতার শিরোমণি কলিযুগে চিন্তামণি বুলিয়া স্বীকার করেছি। এবাকা এহান অনেকেই হার না পেতে পারে যে রাসলীলাহান অকরতেও আমি আজি গৌরাঙ্গের কি ভাব উদয় হইল বুলিয়া আমি রাসহান অকরিয়ারগো। অর্থাৎ গৌরাঙ্গ মহাপ্রভুর পূর্ব ভাব উহার লগিয়া রাসহান অকরিয়ার। ইভেন কীর্তনও আমি ও পূর্ব ভাব উহারল করতারা এবং অবতার শিরোমণিহান দিতারাগো। লেরিক দিতেও চৈতন্য পূজা অর। ঠিক এহানে, এহান যে হার না পাসি ওই আমার কালচার উহান সম্বন্ধে আমি হার না পাসি এবং গৌরাঙ্গ মহাপ্রভু ওতপ্রোতভাবে যে আমার সমাজর সংস্কৃতিত জড়িত উহান আমার সমাজে অনেকেই হার না পাসিহান। উহান এবাকার আমার লেরিক উলাই মানস গিরকে খানিহান হারপুয়ানি অকরেসে, মিও অনুরোধ করুরি, আমার অনিল ইয়ামুং গিরকরেও অনুরোধ করুরি যে আমার সংস্কৃতিহান আমার সমাজে অনেকেই হার না পাসি উহান আমিতে পইলাতে গরেতে নাও হিকিয়ার এবং আমার লেরিক উলাই যেহান খানি হুনুয়ানির এবং হারপুয়ানির যেহান সুযোগহান আছে, উহান লইয়া আমার সমাজরে খানি ও জিনিস উহানি খানি হিকা দেনা, অর্থাৎ আমার সংস্কৃতিহান খানি হারপুয়ানি। এহান যে এবাকা চৈতন্য মহাপ্রভুরে না করতারা অনেকে আসি, অবতারগো না করতারা। অবতারগো না করতারা উহানতে আমার অপাই ভুল সিদ্ধান্ত করেসিহান নাগই নাই, ভাগবততে ভুল না অর নাই। এবাকা আমি কিতা ভাগবত না করানি অকরলাং থাং? চৈতন্য চরিতামৃত কিতা না করলাং থাং আমি? উসাদে ও লেভেল উহানাতে আমি নাও গেছিগা নাই গিরিগিথানি। ভক্তবৃন্দ যেতা হুনতারা উতারা, মোর প্রশ্ন ইলতাই ও লেভেল উহানাতে আমি নাও ফৌছিগা। অর্থাৎ আমার অপাই যেহান ইয়া করেছি উহান ভাগবতর কথা ইলইয়া ইয়া করেছিহান। এবং চৈতন্য মহাপ্রভু অবতারগো উহান একেবারে সিদ্ধ করে দিয়া ভাগবতে লেখিয়া গেছেগাহান, কইয়া গেছেগাহান। এবাকা আমি ও জিনিস উতা খানি হার না পেয়া, চৈতন্য মহাপ্রভু অবতারগো নাগই, কৃষ্ণ ভক্ত আগো বুলিয়া অনেকে ইয়া করতারা, কম মাততারা তা। হান্তে ইয়ামুং করলুগা। এবাকা আমার প্রশ্নহান ইলতাই, এবাকা যে আমার সমাজে যে না করতারা, না করতারা উহানাত আমারতা স্ট্রং অবজেকশন আছে তা। মিও নিজে অবজেকশন করুরি, কিয়া অবজেকশন করুরি বুললেতে, প্রত্যেকগর অধিকার আছে সমাজে যে মি চৈতন্য মহাপ্রভু না করতে পারে, কৃষ্ণ ইয়া করতে পারে, হনুমান ইয়া করতে পারে, অনুকূল ঠাকুর ইয়া করতে পারে বা মহাদেব ইয়া করতে পারে। কিন্তু মি চৈতন্য মহাপ্রভু না করুরি উহান এস্টাবলিশ করানির কোনো অধিকার নেই। কিয়া বুললে, গরেতে মোর ইমা বাবার সেবা ইয়র কর্ম করে হুতা চৈতন্য মহাপ্রভুরে ইলইয়া, নিজে বিয়া করেছু তাও চৈতন্য মহাপ্রভু ইলইয়া, ষষ্ঠী করেছি তাও ইলইয়া। হাতে নিজর আলাদা সিস্টেম আহান হংকরিয়াতে না বুলানি না। এহান অপপ্রচার ফেসবুকে বা অন্যান্য মাধ্যমে এ জিনিস এহান অপপ্রচার করানি না করে। কিয়া বুললে মেলাগই হার না পাসিহান নাই। হারপানির পরে অপপ্রচার করানি ইয়া করে। এবাকা আমার অন্য জাতেও চৈতন্য মহাপ্রভু না করতারা উতাই বেদর নিয়ম নীতিলো শ্রাদ্ধ কর্ম নাও করিয়া, নামহান নাও দিয়া লেই করতারা, ঠিক উসাদে লেই করবে নাই। নিজেতে বিয়া করেছি তাও চৈতন্য মহাপ্রভুর নিয়মলো, রাস করেছি তাও চৈতন্য মহাপ্রভুর নিয়ম নীতিলো, ইমা বাবার কীর্তন কর্ম করেছি তাও নিয়ম নীতিলো, চৈতন্য মহাপ্রভুর নিয়ম নীতিলো। আমার মালঠেপগো চৈতন্য মহাপ্রভুর নিয়ম নীতিলো আছে, চৈতন্য মহাপ্রভুর মূর্তিগো আমার মন্দিরে মন্দিরে আছে, রাধাকৃষ্ণর যে আমার যুগল যেহান আমার উহানও আমার চৈতন্য মহাপ্রভুর দ্বারাগলো আছেহান। এহানরে যাহাতে বিকৃত না করানি। হাতে এপির মাঝে আমার এরে চৈতন্য মহাপ্রভুর যে ধারাগলো আমার সমাজহান যে আছে এবং আমার চৈতন্য মহাপ্রভুর ধারাগলোই আমার সংস্কৃতি ধর্মহান পুরা ওতপ্রোতভাবে জড়িত আছেহান। এহানর মাঝে এবাকা আমার ওরে খানি প্রশ্ন আহান আহে আমার কার্তিক শান্ডিল্য অজা গিরকর। তা যে গৌরাঙ্গ মহাপ্রভুর খানি ও ধারাগত সেচিয়া যেবাকা গেছিলগা, উপির মাঝে আমার গিরিগিথানি অনেকে বার্তন করানি হিন পাছিলাতা। যেহেতু আমার সামাজিক ধারাগো নাই, ও ধারাগত খানি পারা চেসিল আরো সমাজেত্ত না করেসি, সমাজেত্ত না ইয়ে করেসি, প্রত্যেক শ্রদ্ধা করেসি নিয়াম পারা, কিন্তু বার্তন না করেসিতা অনেক জাগার মাঝে। ইশালপাগো হিসাবে বা লেরিকুলাগো হিসাবে আমার অনেকে বার্তন না করেসিতা, কিন্তু তা সমাজে আইলে যথেষ্ট সম্মান দিয়া তারে ফিটা দিয়া তারে বওয়াসি এবং আমার সমাজেত্ত কোনোদিন তারে গিরকগরে না বেলাসি, ও জিনিস ওহান আমি হাবি হারপানি লাগে। যেহেতু আমার দারাগো আছে, ও দারাগোত্ত যদি কোনো আগো সেচের যদি, তাহলে তো অনেকে হিনপেইতাই নাই। এহান হুদ্দালা বার্তনর অধিকারহান মাত্র। কোনোগই বার্তন না করেসি যদি, তো হানতে অধিকারহান নাই। মি কারে বার্তন করতৌ, কারে ইশালপাগো দিতৌ, কারে লেরিকুলাগো দিতৌ, এহানতরতে অধিকারহান নাই। অনেকে ডরপাসি হয়তো যে আমার সমাজর যে নীতি আহান চলেছে, ওহানাত্ত খানি পারা যদি খেয়সে যদি, বা নীতি এহানাত্ত খানি আলাদা ইয়া যদি করের, তাইলে তে বৈষ্ণববৃন্দ যেতা বৈষ্ণব বইতারাও তাই যদি অবজেকশন করে বেলতারা, এসাদে কনফিউশন আহানলো অনেকে না করেসিতা, সমাজেত্ত কোনোদিনও সমাজচ্যুত না করেসি, ওহান আপ্পানে ইয়ারিহান। এবাকাও মি অনেকর ইন্টারভিউ কিতা লসু এবং অনেকেরে আংকরেসু যে কার্তিক শাণ্ডিল্য ওজারে কোনো বেলাসিলাতাং সমাজেত্ত বুলিয়া। কোনোগই এহান না মাতেসি যে আগের বুড়া বুজনও না মাতেসি যে তারে সমাজেত্ত বেলাসিহান নাগই। আমার ধারাগত খানি পারা আলাদা সেহানতে ওহানরে শ্রদ্ধা করিয়া, তার পাণ্ডিত্য ওহানও শ্রদ্ধা করিয়া আমি খানি পারা দূরেই করেসিতা ওহান। আমার, বিশেষ করে আমার প্রতাপগড় লইয়া তো ওহান মোরে মাততারাহান। হানতে মানসগিরো, মি আরাক 2 মিনিট মাতে পারতৌগো না লেই করতৌগো? আলোচনা নিয়াম পারা ইন্টারেস্টিং আছে, তি লেরিক দেনা করতে ইয়ান হারপেইলু। চালা। নিয়াম পারা ইন্টারেস্টিং আছে। আমার তা আজি হারৌর খবরহান, স্মৃতি কুমার দা, বাকা হমইয়া স্যার, বিজয় লক্ষ্মী দি চেইরি, অনিল রাজকুমার, বাংলাদেশ স্যার। আর না, মনেতে অনিল আমার ব্রজগোপাল দা আছি, হবা হবা শ্রোতা আছি। ইন্টারেস্টিং আছে আলোচনাহান, চালিয়ে যাক। মোর তাতে অনিলিয়া মুঙে থক করে, থক করে লেই কর বুলিয়া মাততই গালেইতই বুলিয়া মিতে জাঙাক নাই। থক গালেইতই বুলিয়া। অনিলিয়া মুঙ হারৌর সীমা নেই আছে। হানতে, ওহানলো আমার সমাজর এবাকার প্রবলেম আহান আছে তাই আমার সমাজে এবাকা আমার সংস্কৃতি এবং ধর্মহান হার নাপানি। ধর্মহান হারপেইতে গেলেগা সংস্কৃতিহান খানি হারপানি লাগতই, সংস্কৃতিহান হারপেইতে খানি ধর্মহান খানি হারপানি লাগতই। এহান আমার সমাজে এবাকা কনফিউশন আহান আছেহান, এতা হার নাপেয়া আমি সমাজে চলেছি হানতে, চলের হানতে, লেরিকুলা হমা দেনাও না জানি, ফালুয়ান হমা দেনাও না জানি, মালঠেপে গেলে পইলা দৌগো হমা দেনা, পিছেদে, পিছাদে কুম্পি গিয়া হমা দেনা, এ জিনিস এতা আমি হার নাপাসি, কুঙ্গ সম্বাসাগো অর, কুঙ্গ কীর্তন মাপুগো অর, কীর্তন মাপুগর স্বরূপহান কিহান, পুনর্ভাবকর স্বরূপহান কিহান, এতা কিত্তান আমি হার নাপেয়া চলেছি হানতে কিত্তাও নেই আর কি। ওহানলো আমার তা নিয়াম পারা ডাঙর থ্রেট আহান আছেহান আমার সমাজে হাব্বিয়ে খানি হারপানি লাগতই, এহানাত লেরিকুলারতাও দায় দায়িত্ব আছে। এবাকা আরাক প্রশ্ন আহান আছে তাই, যে আমি আমার ঠারলো কিয়া এলা না দিয়ার? তো হানাতি মিলেই করুরি আমার ঠারলো কিয়া এলা না দিয়ার অনেক সময় কিহান অর বুললে, যেহেতু আমি গৌড়ীয় বৈষ্ণবিজম, চৈতন্য বৈষ্ণবিজম লসি, অনেকে মনে করতারা যে এহান আমি বাঙালির ধর্ম আহান লসি বুলিয়া। ছয় গোসাইতে চারিগো হাবি সাউথ ইন্ডিয়ান আছি নাই, ছয় গোসাইর মাঝে। বাঙালি মানুতে দুগো আছিলাতা। তানুতে আমার গৌড়ীয় ভাষাহানও নিকালাসিলা। যেহান বাংলাত্ত খানি আলাদা, বৈষ্ণব ভাষাহান ব্রজবুলি বুলিয়া নিকালাসিলা। উহানলই আমার তা নিয়ামপারা বৈষ্ণব সাহিত্যহান উতালই নিয়ামপারা ডেভেলপ করেছিলা। আমার মানুয়ে যেতা বাংলালো, আমার আগেকার ইশালপাই যেতা বাংলালো বালা যেতা এলা লেংকরেছি, উতা এবাকার বাঙালি মানুষে বা আমি, উতা সকনিও অসম্ভব। অর্থাৎ এপেই বাংলালো এলা দেনা আমার কীর্তনে বা রাসে, এহানর কনফিউশন এহান খানি মি আহান দুহান মোর আর্গুমেন্ট আহানলো ক্লিয়ার করিয়া লেই করিং। যেহেতু আমি গৌড়ীয় বৈষ্ণবিজম লসি, চৈতন্য বৈষ্ণবিজম লসি হানতে বাংলার প্রভাব হানতে থাইতই নাই। আমার মানুয়ে হাব্বিয়ে বাংলা পারতারা হানতে বৈষ্ণব গিরিগিথানিয়ে উহানেই স্বীকার করিয়া অতদিন চলেছে। অনেক সময় রসভঙ্গ অপরেরগা ও শব্দ তার মাঝে ঔ ধারা উতা ইলইয়া লেংকরেসিতা। আমার গোস্বামী মতে, গোস্বামী ঔ গিরিগিথানি উতাই যেসাদে আমারে ধারা দিয়া গেসিগা, ঔ মতে এলাও লেংকরতারা, রাসলীলাও করতারা, এহানাত আমারতা থ্রেট নাগই। আমি যদি মানে সাক্ষী দিতে পারে মিহান, যে আমি যদি গৌহাটিত যদি আমার বাংলালো যদি কীর্তনহান চলের, রাসলীলাহান চলের, তে আমি লাজ পানির কোনো কথা নাগই। বাঙালির হাদিতেও যদি আমার ঔ বাংলা হলো দিলে আমি লাজ পানির কথা নাগই। আমার যেহেতু ধর্মহানি গৌড়ীয় বৈষ্ণবিজম, বাংলা ধর্মহান বাংলা হানাত থাই আনেসিগাতা নাই আমি। আমি লাজ পানি নাও লাগে নাই। আমি তে শঙ্করদেবর বৈষ্ণবিজমহান স্বীকার করলেহে আমি তে আসামিসলো দিলাঙই। আমি তে বাংলালো এলা লেংকরেসি যেতা উতা গ্রহণ করেসি হানতে। উতালো দিতে তে কিহান লাজ পানি? হে, আমার ঠারলো দেনা থকর, কিন্তু হাব্বি দেনা সম্ভব নাগই। বিশেষ করে অবতারর যেতা এলা আছে, চৈতন্য মহাপ্রভুর যেহান পার্ট উহান, হাব্বি বাংলালো নাইলেও আমার মানুলো হাব্বি ট্রান্সলেশন করানি সম্ভব নাগই। কিয়া বুললে উপেই রসভঙ্গ অর বুলিয়া, উপেইর মাঝে খানি সন্দেহ অর। এহান ডক্টর মানস গিরকও অনেক জাগাত টটরার। কিন্তু আমার গোষ্ঠহান যেবাকা আরম্ভ অর, শ্রীকৃষ্ণর পূর্বভাব যেবাকা আরম্ভ অর, যেবাকা গোষ্ঠহানাত যিতারাগা, রাধারানী এবং কৃষ্ণর যেবাকা লীলাহান অর, উপেইর মাঝে আমার ইশালপাই হাব্বিহান 100% আমার তালো দেনা য়াকরের। কিয়া বুললে, উহান পার্টহান আলাদা অরগা। উহানলো এই জিনিস এহান আমি আমার সমাজে হাব্বি গিরিগিথানি এহান নিয়াম পারা হারপানির দরকার আছে যে আমার কালচার উহানর গুড়িগো কিগো, আমি এবাকা কোন পজিশনহানাত আছি, আমি কি জাত বৈষ্ণব। অনেকে আবার প্রশ্ন আছে, মি এহানাত মাতিং, যে অনেকে আমি আধা কাঁচা বৈষ্ণব পাউরি, আমি হিদল খেয়ার, পানির উতা খেয়ার, এতা খেয়ার, এতা খেয়ার। কিন্তু আমি যদিও গৌড়ীয় বৈষ্ণবিজম লসি, বাংলা বৈষ্ণবিজম লসি, চৈতন্য মহাপ্রভুরে স্বীকার করেসি অবতার শিরোমণি বুলে, কিন্তু আমি আমার জাতীয় যেহান আমার ধর্মহান আছে, উহান না এরাদেসি, আমার সেনামাহিহান লগে থসি, আমার সেনামাহি ধর্মহান আমি লগে থইয়া আমি চৈতন্য বৈষ্ণবিজম লসিতা। এহানলো চৈতন্য বৈষ্ণবিজমহান ইন টোটো আমি না লসি, উহানলো আমার ড্রেস প্যাটার্ন আলাদা, কীর্তনর ড্রেস আলাদা, ডাক আলাদা, কীর্তনর নমুনা আলাদা। এহান আমার হেমন্ত গিরক, বাংলাদেশর হেমন্ত গিরকে কাকেই পত্রিকার মাঝে 2017-র মাঝে না 17-18-র মাঝে তা আমার গৌড়ীয় বৈষ্ণবিজমে বাংলার লগে আমার কিহান আলাদা উহান নিয়াম পারা হবা আর্টিকেল আগ লেখেসে হেমন্ত গিরকে। উহান পাকরি একদম মুগ্ধ নাহান। যে আমি বাঙালি যদিও ধর্মহান লসি, আমি আমার জাতীয় যেহান ইয়োহান আছে, আমার জাতীয় সত্তাহান আমি না এরেদেসি, আমার ড্রেস আলাদা, আমার কীর্তনর নমুনা আলাদা, ডাক ঢুল, ডাক করতান হাব্বি আলাদা এবং নমুনাহান পুরা আলাদা। যদিও বেসিকহান আমি হরিভক্তি বিলাস এবং বৈষ্ণবিজমহান থসি। হানতে মোর এবাকার অনুরোধহান, ডক্টর মানস গিরক এবং ইয়ামুঙর এবং হাব্বি আমার দর্শকবৃন্দরে, খানি আমার সংস্কৃতিহান খানি হারপানির চেষ্টা করানি, মিও চেষ্টা করুরিতা মাত্র। উহানলো মি যেহানি হারপাউরি উহানি হাদিত কবিতার আকারে দুহান আহান লেখানির চেষ্টা করুরি এবং অনেকেই চেইতারা, চেয়া কমেন্ট করে নুয়ারতারা, হয়তো অনেক প্রশ্নও থার, উতা মি আজি ইয়ে করুরি যে হাব্বিরে অনুরোধ করুরি, কোনো ওই হার না পেলে প্রশ্ন করানি, মি যেহানি হারপাউরি উহানি লেখুরি এবং হাব্বিরে অনুরোধ করারি যে আমার সংস্কৃতিহান খানি হারপানি লাগতই, সংস্কৃতিহান হারপেইতে ধর্মহানও খানি মানি হারপানি লাগতই। উহান অইলে আমি হতুমে হবা পথুদে যিতাঙাইগা, অপপ্রচার না করানি। কার্তিক শাণ্ডিল্য গিরক ডাঙর নিয়াম পারা মহান গিরক আগো, আরাক যদি 10 বছর থাইলইস, তে বহুত ডাঙর কারবার করে বেললইস গো, এবং পৃথিবী বিখ্যাত আমার, বিশেষ করে আমার ভারতবর্ষর বিখ্যাত পণ্ডিত আগো হিসাবে স্বীকৃতি পেইলইস গো, আরাক 10 বছর জিংতা না থকসিল গিরক। হানতে গিরকর আত্মাগর সদ্গতি কামনা করিয়া, নিয়াম পারা ভক্তি করিয়া আজি 13 দিন নাও অসে, এবাকাও আছে গো, তারে নিয়া কোটি কোটি প্রণাম করিয়া, কোনো প্রশ্ন থাইলে গিরকর, মানস গিরকর যদি কোনো প্রশ্ন থাইলে, মি উত্তর দিতৌ নাই। এহানি দিলেই করিঙ্গা না কিতা মানস গিরক? ধন্যবাদ, হাব্বিরে ধন্যবাদ। এবাকাতে অনিল রাজকুমার আমার এহান চার, মি তারে বারে বারে ইনভাইট করুরি, হমানি নারের। আমার প্রশাসনিক কোনো অসুবিধা নাছে, আর মোরে বাগাছিলগো। তে অনিল গিরকরে আমি দুঃখ পেয়া, এবাকা আমার দেশর পরিস্থিতির কারণে গিরক হমা নারের। তবে আমি বারে বারে ট্রাই করলু, এবং অনিল যদি হমানি সুবিধা অইলে মোরে ইনভাইট আহান করলে বরিত, নাইলে আমি আলোচনাহান করতাম। তো আজিকার আলোচনাহান আমার ডক্টর হরেন্দ্র এবং অনিল রাজকুমার দগিয়ে, আমার ইয়ামুং গিরকে যেহেতু কার্তিক সান্ডিল্যরে ঘরে থইয়া সেবা করেছেগো, তার সম্বন্ধে যেতা মাতিয়া গেলগা, যদিও কার্তিক সিংহ সান্ডিল্য গিরকরে মি দেহেছু ইয়ামুঙর ঘরে, এবং মোরে কনাকে আকরুম মি এমএ পাকরতে মোরে ইনভাইট করেছিল তার ঘরে অধিবেশনা। এবং মি গিয়া নারেছুগা এবং ইনডাইরেক্টলি মোর সম্বন্ধে তা নিয়ামপারা প্রশংসা করেছে মোর গৃহিণীগরে দেইয়া। ওজা গিরক নিয়ামপারা ডাঙর পণ্ডিতগো। ওজা গিরকে আমার সমাজে তা পইলা পইলা গৌরলীলা গেইল, গৌরলীলালো তা এলাও দেছেগো। তা না করেছে ঔহানতে পিছেদে পরবর্তী তা ফিলসফি আহান নিকালা আহিলতা। নিকালা সিওয়ান কিন্তু তা পচা ওজা, গদৈ ওজা, আমার সমাজে হার নাপাছি যে আমার ঠারর পইলাকার ইসালপাগো, আমার ঠারলো দেছেগো, আমার কার্তিক সান্ডিল্য ওজা গিরক। তে কার্তিক সান্ডিল্য ইসালপাগো, কিন্তু আজিকালিতে মানু লেরিক তামকলা করি সমাজেত্ত দূরিয়া থাইতারা সংখ্যাহানে নিয়াম। উতার মাঝে এডুকেশন মানে 100% সমাজরাং লাগাছি, তার মাঝে ডক্টর কালীপ্রসাদ, কার্তিক সান্ডিল্য গাছি এতা সমস্ত বিদ্যাহানরে পুরা সমাজরাং লাগাদেছি মানু। এরাতে ত্যাগী সন্ন্যাসী মানু না। গতিকে তারে আমি হমা দেনার অধিকার আছে, তার গজে টটরানির অধিকার নেই। স্বামী বিবেকানন্দ রামকৃষ্ণ মিশন করেছিল। রামকৃষ্ণ মিশন করিয়া স্বামী বিবেকানন্দ চিকাগো ধর্মসভায় বক্তব্য দিল। সমস্ত ভারতবর্ষরে রিপ্রেজেন্ট করল। তে স্বামী বিবেকানন্দর গজে আমি ভারতীয় মানে কোনোদিন কথাহান টটরা নারিয়ার। তাই বুলে স্বামী বিবেকানন্দতে গৌরাঙ্গ মহাপ্রভুর ধর্ম এহান নাও ইয়া করেছেন। বাঙালি সমাজে বা ভারতর মানুয়ে স্বামী বিবেকানন্দরে কি শ্রদ্ধা না করলাতা? বাঙালি জাতিতাং তামাতা হিকিল জিনিস আহান আছে, আমি বিদ্বানগরে সম্মান করানিহান যদি হিকিয়ার, সাম্প্রদায়িকতাহান আমার ডাঙর সম্পত্তি আহান, আমার সমাজে সাম্প্রদায়িকতাহান সুখ নেই এহান আমার ডাঙর অসুবিধাহান। আমার সমাজর মানু সাম্প্রদায়িকতা থাইলেতে কার্তিকর সমালোচনা নকরলাইস, সাম্প্রদায়িকতা থাইলেতে কালীপ্রসাদ সমালোচনা নকরলাইস। আতা মানু যেতাই থাক, আমি সাম্প্রদায়িকতাহান আমার রকতে বরানির চেষ্টা করিক। আজি কার্তিক সান্ডিল্যর গজে যেতা যেতা তারে প্রশংসা করিয়ার বুলিয়া যেতা ভাষ্য আনতারা, ফেসবুক নিয়ামপারা অনাচার করিলা। না কার্তিক সান্ডিল্যর সম্বন্ধে হারপাসি, না তার সম্বন্ধে স্টাডি করতারা, না করতারা উতাই সমাজর পদবী দখল করলা, উতাই সমাজর নেতা অইলা হানতে। আমি অনুরোধ করিয়ার তা দয়া করিয়া স্টাডি করিক, মানসিকতাহান চেঞ্জ করিক। Don't try to condemn Kaliprasad, don't try to condemn Kartik Sandilya and Doctor Smriti Kumar বা বিমল সিং। এতা আমার আদরর পাত্র। আগে বাঙালি এহান হিকেছিহান, যে কারণে আস্তা ভারতবর্ষগর রাজনীতিহান আগদে মমতা ব্যানার্জির রাজনীতিহান আর কারণে। তানুরাং তো হিকানি, স্বামী বিবেকানন্দ, তার লাইন আগল গজে দেখাছেগা। কার্তিক সান্ডিল্য তার লাইন আগল গজে দেখাছেগা। অতএব স্বামী বিবেকানন্দ 100 বছর পরে ও বাঙালি সমাজ উহানাত আহিলতা ডক্টর মহানামব্রত ব্রহ্মচারী। আয়া তা স্বামী বিবেকানন্দর মত উহান খণ্ডন করলগা। চিকাগো যে জাগাহানাত স্বামী বিবেকানন্দ জ্ঞানবাদ প্রতিষ্ঠা করেছেগা, হরেন্দ্র তরু খালি মিউট কর, তর ভিতর সাউন্ড আহান নুকুলের। তরু অত সাউন্ড আহান নুকুলের। হানতে যে জাগাহানাত তো, স্বামী বিবেকানন্দ যে জাগাহানাত যে কথাহান মাতলো, উহানর বিপরীত কথালো ফৌইলগাতা ডক্টর মহানামব্রত ব্রহ্মচারী। স্বামী বিবেকানন্দ তাই বুলিয়া হুকাং নাইল। স্বামী বিবেকানন্দ জ্ঞানবাদ, অদ্বৈতবাদ এহানরে, অদ্বৈত বেদান্তবাদ এহানরে তা এস্টাবলিশ করলো। স্বামী বিবেকানন্দর উহানরে বারো গিয়া চৈতন্য মহাপ্রভুর গৌড়ীয় বৈষ্ণবগ, যেগো ডক্টর মহানাম ব্রহ্মচারী, কেমব্রিজ বিশ্ববিদ্যালয়, বিভিন্ন বিশ্ববিদ্যালয়ে তা গৌরাঙ্গ মহাপ্রভুর ধর্ম এহান প্রচার করলো, যেগই ভাগবতের ফেলালপ লেখলো, হ্যাঁ, তারপরে আমার বৈষ্ণব, ডক্ট্রিন অফ গৌড়ীয় বৈষ্ণবিজম গ্রন্থ লেখেছিল, যেগই জীব গোস্বামীর পঞ্চফেলালপর গজে, ঠিক আছে, পঞ্চফেলালপর গজে যেগই ডক্টরেট ডিগ্রি পাছিল, সেই মহানামব্রত ব্রহ্মচারী বিয়া মাতলগা ভারতবর্ষে এবাকা প্রেমের ধর্ম শুরু, গৌরাঙ্গ মহাপ্রভু ধর্ম। তাই বুলে স্বামী বিবেকানন্দরে হুকাং নাচে, স্বামী বিবেকানন্দর মত উহানর বিপরীতে গিয়া উবাইলগা। তাইলে আগরে ওই কন্ডেম করানি, আগরে লম করানি মানসিকতাহান, ভারতীয় মানসিকতাহান নাগই। ভারতবর্ষ তা সেকুলার মানু, ভারতবর্ষ সহনশীল মানু, ভারতবর্ষ ডাঙর হেতা আমার মহাপুরুষরে ডাঙর করিয়া। ভগবান শ্রীকৃষ্ণই তার যেহান দর্শনহান যেহান কৃষ্ণ ফিলসফি, গীতা, গীতাহান কিয়া ইম্পর্টেন্স অইলতা? বিভিন্ন বিতর্কর জাতিও তারে আকপেট বাদেছিল বুলিয়া। চৈতন্য কৃষ্ণ যদি না আহিলইস, গীতাহান যদি না নিকালইস, মি দার্শনিক দিক উহানলো টটরাউরিতা। এমনে গীতার লেরিক দেনা উহান এহান, দার্শনিক চিন্তাধারা উহান এহান। উহানাতে সাংখ্য দর্শনহান, মীমাংসা দর্শন, বাদরায়ণীর দর্শন, বেদান্ত দর্শন, হাব্বি কণাদ দর্শন, হাব্বি কৃষ্ণ আহানির আগে ভারতবর্ষে হঙইয়া উতারে তা মালাঘাটে পারেছিল। উহানলো কৃষ্ণ চিরজীবন আদরণীয়। অর্থাৎ যেগই হাবিরে ফুল করে পারের, মান্যতা দে পারের, উগই প্রাধান্যতা পারগা। উহানলো আমার সমাজে খানি আমি মেন্টালিটিহান খানি চেঞ্জ করি। দীর্ঘদিন আমি সম্মানিত মানুরে কিসাদে হুকাং করানিকা আমি অর্থ ব্যয় করিয়ার, সংগঠন করিয়ার, হাবিতা করিয়ার। বিনিময়ে আমি পেয়ারগাহান কিহান? কার্তিক সান্ডেলর গজে যেতা যেতা কমেন্ট আহিল, উতা আমি নিবারণ করানিকা চেষ্টা করলাম। মি কার্তিক সান্ডেলর গজে কত সুন্দর আলোচনাহান হরেন্দ্রই করে গেলগা। ডক্টর হরেন্দ্র সিংহ গিরকে না কার্তিক সান্ডেলর কথা নাঙহানও না ধরল। কার্তিক সান্ডেলর যে মত উহানরে এত সুন্দরভাবে, আমার সামাজিক মতহানাত কিহান কিহান পার্থক্য আছে উহান ভদ্র ভাষায় বুঝাই দিয়া গেলগা যে আমার সমাজে রাধারানীলো চলিয়ার সমাজ। আমার সমাজে এহান গৌরাঙ্গ মহাপ্রভুরে অবতারের শিরোমণি বুলিয়া। এহানাত খানিহান মত পার্থক্য থাইতে পারে কার্তিক সান্ডেল ওজা গিরকর লগে। তারে কোনোগই বার্তন করলে যে বাকা মহাপ্রভুর দনিহান না দের, অবতার না করের বাকা অনেক বৈষ্ণবে দুঃখ পেইলা। তাই বুলে তারে কোনোগই অশ্রদ্ধা না করেছি, তারে কোনোগই, সমাজে এবাকাও শ্রদ্ধার পাত্রগো। তার কন্ট্রিবিউশন আজি প্রভাতর মতো লেরিক উলা আগ হঙকরে দিয়া দেছে। তার নিজে বৃন্দাবন ধাম হঙকরেছে। মিতে অস্থি সঞ্চারর দিন উহান গিরিগিথানি কিতা মাততাং, লমইতে এতা আমার সমাজর মত উহানলো অস্থি সঞ্চার করলা। কার্তিক সান্ডেল দৌ অনার পরে সামাজিক মত উতা যদি কার্তিক সান্ডেলে মাতলইস যে মোর কর্মহান সামাজিক মতে না করে বুলে করলাইস্তাং। কৃষ্ণানন্দ, কার্তিকর পুতক, যেবাকা অস্থি সঞ্চার করলা মি হাবি দেখলু, পূর্ণ সিংহ বুলিয়া গিরক আগই লাইভ দিল। আমার ইসালপাই, আমার ডাকুলাই, আমার লেরিকুলাই, আমার মতে 12 দিনে সেঙইয়া 13 দিনে শয্যাঘাত করিয়া বৈষ্ণব গহান্তে 14 দিনে করতাই, হাবিতে আমার মতে করিলা নাই। তাই কার্তিক সিংহ গিরক যদি ইকরে দিয়া গেলগাই সমাজর মতে না করিয়া বুলিয়া, তাইলে কার্তিক সিংহ শ্রাদ্ধতে সমাজর মতে নৌ করলাইস নাই। তে তার সমাজরাং শেষ পর্যন্ত তে সমাজরাং তা মোর সমাজহানে জিঙে উহান মাতিয়া গেছেগা হে আজি প্রভাত গিরক, ইগা গিরক উবা তা জিপুতু হাবিয়ান ও মতে করতারা নাই। তাইলে সমাজরে মান্যতা দেছে কার্তিক ওজাই। তা ফিলসফি আহান, সময় ফিলসফি আহান হঙকরেছে যে কৃষ্ণ বৈষ্ণব philosophy, starting from his father, তার বাপকরাংত লাগিয়া তা পরম্পরা আহান হঙকরেছে। এহানতে গিরিগিথানি আমি প্রশংসা করানি থকগ মূলেতে। তার মতো ব্যক্তিত্ব আগো ছাড়া অতহান ডাঙর স্টেপ আহান কোনোগই নেয়া নারতাই। মি যেবাকা বৈদিক সম্মেলন যেবাকা আমার বরাক ভ্যালিত অসিল উপেই সুখময় ভট্টাচার্যের নেতৃত্বে কাছাড় কলেজের প্রিন্সিপাল স্বপ্না ভট্টাচার্য, সুখময় ভট্টাচার্য, বরাক উপত্যকা বৈদিক সম্মেলন যে অধ্যাপক বীরেন্দ্র সিংহ, অনিল রাজকুমার গাছি, আমার মণিকুম পান্ডার, আমি সহ আসি উহানাত কার্তিকরে আল্লাহ তাক। উইথাউট কার্তিক ছাড়া বৈদিক সম্মেলন আস্তা আসামর মানুয়ে তারে লো যোগ্য করিলা, তারে মুঙহানাত দিয়া করলা। অন্য জাতিরাং তা বিরাট ডাঙর মানু আগ, অন্য জাতি তারে অ্যাকসেপ্ট করেছিগো। হ্যাঁ। আমার জাতেও অ্যাকসেপ্ট না করেছি নাগই, কিন্তু আমার জাতে হাতে স্টাডি না করতারা জাত আহান, ডাঙর মানু আরে হুংখান করতারা উতাই, হ্যাঁ। কার্তিকরে প্রশংসা করিয়ার বুলিয়া কার্তিকরে গাতা দিয়াইতারা। গিরিগিথানি, কার্তিক আমার শ্রদ্ধার পাত্রগো, আমার সংস্কৃতিহান তা ইয়া করেছেগো। উহানলো প্রভাতে যেবাকা লেরিক দিল, প্রভাত মোর খুলা বিয়োগ মোরে নিয়ামপারা শ্রদ্ধা করে। উহানলো কার্তিক প্রভাতরে মি মাতেছিলুতা আমার শঙ্কর বস্তিত। প্রভাত, মহাপ্রভুর দনি উহান দিয়া দিও হেই। উহান দিলে তে সবে মান বৈষ্ণবে তা হারৌ অইয়া হুনতাই নাই বুলে। প্রভাত সাক্ষীগো মোর নাম এহান আমার ভিডিও তা হাবি সারু। ঔপেই প্রভাতে মাতলো, দাদা কিতা বুলরতা? সমাজে যে ইয়া করতারা ঔহানতে করেইতো নাই। আহে 7 দিনকার যজ্ঞ করলো। মি মাতলু প্রভাত 7 দিন মি তর লগে থানা মনাউরি। কিন্তু মোরে মহাপ্রভুর দনি এহান দিয়া দিস। পরিষ্কার করে মহাপ্রভুর দনি দিয়া, সমাজরে মান্যতা দিয়া প্রভাতে লেরিক দের। প্রভাতে এবাকা অদ্বিতীয় লেরিক উলাও নাই। চৈতন্য চরিতামৃত তার লেরিক দের। চৈতন্য চরিতামৃত বুল, আজ প্রভাত, আমি যেতা প্রবচন করিয়ার এতার মাঝে হুনার মূর্তি আগ থদিয়া গেলগাতা প্রভাতরে কার্তিক সান্ডিল। আমি কার্তিক সান্ডিলরে জয় রাধে, জয় রাধে। আখ্যান মাতেরান যে কার্তিক সান্ডিলে আজি প্রভাতর দেখি মানু আগ থদিয়া গেলগা। আজি মিনেশ্বর মুখার্জি, মোর ছাত্রগো, যেপি গেলেগা হুনুরিতা হবা করে লেরিক দের। মোর ডাইরেক্ট ছাত্রগো শিলচর কলেজর। মিনেশ্বর মুখার্জি আজি প্রভাতরাং গিয়া তা পাকরিয়া, কার্তিকর লেরিক উতা পাকরিয়া, কার্তিকর নিয়মে লেরিক দের আর হেস মুখার্জি বিজিং হে। রাজকুমার রাস্তা বরাক ভ্যালিগো, তা সিতারি আটের। আজিকালি এবাকাতে মাততে গেলেগা, মি বাদে। মি কার্তিকর লাইনে, মি মোর সাথে আশ্রয় না লসু, কিত্তাও না লসু। মিতে, কিন্তু অনিল রাজকুমার, মিনেশ্বর মুখার্জি, প্রভাত, সমাজর শ্রেষ্ঠ তাতে কার্তিকরাংত হিকেইতাম। অতএব কার্তিকে আমার, আমি এ সাম্প্রদায়িকতা মনোভাব এহান আমারাং বরেই যে আমার মানু আগো, আমার ডাঙর মানু আগো, মানে শ্রদ্ধা করেসিগো, তার গজে আমি কোনো কুবাক্য না দিক, তার গজে কোনো প্রশ্ন নেই। কার্তিক আমার পূজনীয়গো, জাগায় জাগায় তারে পূজা করতাঙাইগো, তার দেখি মানু আগরে 1000 বছর পরও মণিপুরী সমাজে নাইতাই। ইয়েস। এহান আমি ঘোষণা করে দিই। জয় রাধে। ওয়ালা সাহিত্য সভা, বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভা, নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা, অনিল রাজকুমার যে গ্রুপহান, এবং আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ, আমার এ সংগঠন এতা পজিটিভ সংগঠন, আমি নেগেটিভ ফোর্সর লগে না থাইয়ার। আর নেগেটিভ ফোর্স যেহান থার, ঔহানাত সব সময় নেগেটিভ চিন্তা করানি। কিসাদে কালীপ্রসাদরে লম করে দেনা, কিসাদে কার্তিকরে সম্মান দিয়ার বুলিয়া লম করে দেনা। নেগেটিভর মানুর লগে পজিটিভর ফাইট এহান হামেশা চলেছে। অতএব মোর কথা তার, মি যে হরেন্দ্র সিংহ গিরক, মোর বাল্য বন্ধুগো, ওনাকে তারে রাধা মোরে কৃষ্ণ বুলি আমি ডাঙর অইতা, মি টটরাউরিহান হরেন্দ্র টটরা, অন্তরা তো টটরি, আর আমার তা কোনো, তা যে আমি মাতানি মনাউরি তা আমি লম করলো। মি এবে মাতিল তা কিতাও না থাই। এবং ইয়ামন খালি তো বাহানি, যাই বাহান চল। অতএব আজি আমার যেতা বৈষ্ণব, আমার ব্রজগোপাল দা, বিজয়লক্ষ্মী দি, মি দেহুরি এবাকা, অনিল রাজকুমার, স্মৃতিকুমার দা, সুভাষ সিনহা বুলি আগো দেহুরি, আরাকৌ আমার ব্রজগোপাল দা, আরাকৌ বহু মানু দেহুরি। আমি হাবিয়ানে আন্তরিকতালো পজিটিভ ফোর্স এহানলো আগুই। পজিটিভ ফোর্সহান মানে, মি যদি চৈতন্য মহাপ্রভুরে মিয়াঙ্গ বুলুরি, মি যদি চৈতন্য মহাপ্রভুরে অবতারগো না বুলুরি, ঔহানতে ভুবনেশ্বর সাধু ঠাকুররে গালিলে সমাজেত্ত বেলতাই বুলিয়া। সাধু বাবারে গালানিহান নাই। কারণ সাধু বাবাতে চৈতন্য মহাপ্রভুরে বাদ দিলে তে সাধু বাবারে কুরাং পেইতৈতা? চৈতন্য মহাপ্রভুর ধর্মবাণী সাধু বাবাই প্রচার করেছে। তাহলে ইনডাইরেক্টলি সাধু বাবারে কন্ডেম করানি। এবং অতি দুঃখর বিষয়, কার্তিকতে সৎসাহসী মানু আগহানতে ওপেনলি টটরল হানতে তারে সমাজে বার্তন বন্ধ করলা। কিন্তু এবাকা যেতা সাহিত্য পরিষদ, মহাসভাত যেতা পদবী দখল করিয়া আছি, তা 100% কার্তিকর দেখি সাধু বাবা না করতারা, মহাপ্রভু না করতারা, কালীপ্রসাদ না করতারা, উতার সমাজ এহানর ভিতরে তানু এমন ভাবে, সমাজ এহানাত তানু এমন ভাবে পদবী দখল করেছি যে সাধু বাবা মহাপ্রভুরে ম্যাঙ্গ বুলতারা উতা সমাজর ডাঙর পদবী লাইন উগত আছে। আজি ডক্টর হরেন্দ্র সিংহ সাহিত্য সভার সেক্রেটারি আগো, উপযুক্ত সেক্রেটারি আগর উপযুক্ত ভাষণহান দিয়া গেলগা। এতে সাহিত্য সভার সেক্রেটারি আগর ভাষণহানতে এসাদে অনা লাগের তা নাই। তে সাহিত্য পরিষদর যেতা যেতা লেরিক নিকালতারা, যেতা নামও নালসি, খাদ্য সংস্কার নাসি, উতাই মাততারাতা আমার এলা দিয়া চলো। গিরিগিথানি, বাংলা ভাষার এলা দিতে গেলেগা, রাস আহানাত বা ইশালপা আহানাত এলা আহান দিতে গেলেগা, উহানাত বলন্তিগো দেনা লাগের, বলন্তিগো না দেনা ছাড়া এলা উহান সেবা থমা নোয়ারের। বলন্তিগো উহানও হান্না পাসি পাউরি যেতা কবিতা লেখতারা, এলা লেখতারা উতাই। বৈষ্ণবীয় কবিতাহানর এলাহানাত বলন্তি ছাড়া নাঅর। দীনহীন ভাগ্যচন্দ্র, ও বলন্তিগো, সেনারূপে, কাঙাল সেনারূপে কাদের বুলের উগো বলন্তিগো, নরোত্তম ঠাকুরে মাতের বুলের উগো বলন্তিগো, লেখকগর নাঙহান না মাতলেও এলা উহান ইশালপার এলাত হমা নোয়ারের। লেখক উগো হারপানি লাগতো উগো নিরামিষ খার না নাহার। লেখক উগো মালা জপ করের তা না করের তা, লেখক উগো একাদশী করের তা না না করের তা, লেখক উগো গৌরাঙ্গ মহাপ্রভুর পথে দীক্ষা লর তা না না করের তা। তি যদি সাহিত্য পরিষদর মহাসভা করিয়া কালীপ্রসাদর বানান ঠিক করানি মানে ইশালপার এলা লেখানি। আমার ঠারর এলা দেনা বুলিয়া যে মিথ্যা প্রচার আহান চতুর্দিকে চলেছে, বৈষ্ণবর জাঙর দুলি বুলিয়া লেখতারা এলাওতা আমি মালঠেপে বরানি থকতা। হ্যাঁ? বৈষ্ণবর জাঙর দুলি কি মালঠেপে হমিতইগ? বৈষ্ণব তা জাঙর দুলিলো হমিলা থাং মালঠেপে, চরণ দুলি, চরণ রেণু, অর্থহান যদি না বুঝতারা। তাইলে বৈষ্ণবর চরণ রেণু, বৈষ্ণবর জাঙর দুলি বুললে উতা সমাজহান ধ্বংস করে দেনা নাগই। আমার এলাহান দিতে গেলেগা পয়লা ভলন্তিগ প্রস্তুত থাইক, একাদশী করানি লাগতই, ব্রহ্মচর্য ব্রত পালন করানি লাগতই, 16 নাম 32 অক্ষর জপ করানি লাগতই, সাধু বাবার পথে দীক্ষা লনা লাগতই। আমার সমাজে মি ব্রজেন্দ্রর, কি নাং, ব্রজেন্দ্রর এলা যদি অর, আমার সমাজে বরানি ইয়া করের, কিয়া ইয়া করের তা ব্রজেন্দ্র কৃষ্ণ কুমাররাং নাম লসেগ। সেনারূপর এলা ইলে আমার সমাজে হমা পারের, সেনারূপ কৃষ্ণ কুমাররাং নাম লসেগ। ওয়ালা সেনারূপর এলাহান যেবাকা দের উপে আমি আহির পানিলো কাদিয়ার, উবাকা রসভঙ্গ নাওর। কিয়াকা বুললে সেনারূপে যেহান রাসহান দের উহান, সেনারূপর এলা যেতা আছে উতা সম্পূর্ণ সেনারূপগ সাধু বাবার পথে কৃষ্ণ কুমাররাং দীক্ষা লইয়া, সাধু বাবার এলাহান তা যে লেখের উহান, সমগ্র মণিপুরী সমাজে আমি সেনারূপর এলাহান বিলা দেনা লাগে। কিন্তু দীক্ষা না লসে মানু আগই লেখে দিল তা কিতা বুলিয়া, সাধু ঠাকুর ভুবনেশ্বর হইলে তি জগদীশ্বর। আরে সাধু ঠাকুর ভুবনেশ্বর জগদীশ্বর বুলিয়া এলা লেখলে উতা আমার ঠার না আমার অধঃপতন? সাধু ঠাকুর ভুবনেশ্বর হইলে তি জগদীশ্বর। পইলা সাধু ঠাকুরগ জগদীশ্বর নাগই উহান হারপা, সাধু ঠাকুরগ ভক্ত শিরোমণি বুলে এতা সেনারূপে। সাধু ঠাকুর ভুবনেশ্বর ভক্ত শিরোমণি, ভক্ত শিরোমণি বুলেসে আরো সেনারূপর উহান সমগ্র আরতিহান লাগতই তা, কিন্তু সাধু ঠাকুর ভুবনেশ্বর হইলে তি জগদীশ্বর। সাধু ঠাকুর কি জগদীশ্বর? আমার ঠার, আমার ঠার বুলিয়া আমি আমার সমাজ এহানরে ধ্বংস না করি। এবাকা আমি যদি অধীর ওঝাই এলা লেখের, আমি অ্যাকসেপ্ট করতাঙাই। ওহান যদি আমার চন্দ্রমোহন ওঝাই লেখের, আমার যদি বিদ্যাভূষণ ওঝাই লেখের, বিদ্যাভূষণ ওঝাই এত গভীর তত্ত্বর মানু, বাংলালো এলা দিলে আমার তার অস্কার গিরিগিথানি, আমার ঠারলো সস নৌকার। আমারে বিষ্ণুপ্রিয়া মণিপুরী ভাষা বিরোধী বুলানিত না যিওগা। আমি মাতিয়ার তা শুদ্ধ ভাষাহান, শুদ্ধ সেবাত লাগক। মাং ফুতিয়াহান আমি মালঠেপে বরাই নাত্তাঙাই, মাং ভাষাহান বরাই নাত্তাঙাই, মাং ঠারহান নাত্তাঙাই। আসলে মাং শব্দ কুনতা, সেং শব্দ কুনতা হারপানি লাগতই। তারপরে গিয়া তি হমিতে গেতা। আজি আমার ইশালপা যেহান পালা কীর্তনহান উবার এহান, নরোত্তমর ভাষা ছাড়া, নরোত্তমর অধিকার ছাড়া কোনো ইশালপা ডাকলাই হমা নারতাই। এহান তোমার বিষ্ণুপ্রিয়া মণিপুরীরহান নাগই। এহান বিষ্ণুপ্রিয়া মণিপুরী কীর্তনগণ নাগই। গর্ব করানি জাগা আছে, যেপেই হাদাপে ধর্মত আয়া সাম্প্রদায়িকতা না দেহুইতারা, সাম্প্রদায়িকতা দেহুয়ানিলতে কালীপ্রসাদরে এক সুরে ইয়া করানি ওহান সাম্প্রদায়িকতাহান। কার্তিক শাণ্ডিল্যরে এক পথে ইয়া করানিহান সাম্প্রদায়িকতাহান। সাম্প্রদায়িকতা করানি মনিলে ডাঙর উগরে ডাঙর বুলানি মানে ওহান বাঙালিরাংতো হিকগা। বাঙালি কোনোদিন ডক্টর সুনীতি কুমারর বিরুদ্ধে ভাষাতত্ত্ব না নিকালাসি। বাঙালি কোনোদিন রবীন্দ্রনাথর গজে আরাক কবি আগ না নিকালাসি। আমার তাতে ব্রজেন্দ্ররে কন্ডেম করানিকা বুলিয়া ব্রজেন্দ্রর মূর্তি দিবস, ব্রজেন্দ্রর কোনো কিছু না করতারা তা। পৃথিবী এহানে আরাক কোনো জরম অইয়া ব্রজেন্দ্র আহরণ করে পারতাই না, কালীপ্রসাদ আহরণ করে পারতাই। আমার যেতা কালীপ্রসাদরে না করতারা ওতা মি নাং না ধরিং, তানুরে ডাঙর করে দেনার প্রয়োজন নেই। হারপেয়া থই, বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভা, চৈতন্য ভাগবত সংঘ ছাড়া যেতা সমাজে সংগঠন করি তা এক নম্বরে মহাপ্রভুরে না করতারা তা। যেতাই কালীপ্রসাদর বানান না করতারা ওতা মহাপ্রভুরেও না করতারা, ভুবনেশ্বর সাধু ঠাররেও না করতারা। আজি চৈতন্য ভাগবত সংঘ আমি বুক ফুলিয়া উবাসি, তুমি হুদ্দা কালীপ্রসাদরে গালা হতা নাগই, তুমি মহাপ্রভুরে নিয়াঙ্গ বুলানির কারণে সাধু বাবারে তুমি গালা হতা, সমাজে তোমার স্থান না থানি থকসিল। কার্তিকে মুক্ত স্বরে কটলার বার্তন বন্ধ হইতা। বারো যেতা মানুয়ে গোপনে যেতাই হত্যা করতারা সমাজহানরে ক্যান্সার, এ ক্যান্সারর মানুয়ে তারে মারানি থক। এ ক্যান্সারর মানু মারানিকা আমার তা শুদ্ধ ভজন আহান লাগতই, শুদ্ধ আহান লাগতই। আমি লেরিক দেনাত নুকুলেছিতা, সমাজরে লেরিক দিয়া তাংখা খন করানিকা আমি না নুকুলেছি, নুকুলেছিতা শুদ্ধ মণিপুরী সমাজ আহান, শুদ্ধ সাধু বাবারে গাঙে গাঙে মালঠেপে মালঠেপে ফৌ করানি, সাধু বাবার পথে আশ্রিত বৈষ্ণব হংকরানি, আমার সমাজর ডাঙর উগরে ডাঙর বুলে পারানির মতো মানু হংকরে দেনি, বিবেকবান, সত্যবান মানু হংকরানিকা বুলিয়া ভুবনেশ্বর সাধু ঠাকুর উত্তীর্ণ হয়ে গেতা, গোকুলানন্দ গীতিস্বামী আয়াতা। যেতা মানে গীতিস্বামীর উৎসব করতারা, উতাই গীতিস্বামীরে না করতারাতা। গীতিস্বামী দীক্ষা লহেগাতা আমার গৌড়ীয় বৈষ্ণবগ, কিশোরী ভজন, কিশোরী সাধন, কিশোরী গরার মালা, উঠিতে কিশোরী, বসিতে কিশোরী, এতাতে শয্যা পুণ্যবতী, কেন এ দুর্গতি, কৃষ্ণ ছাড়া অইলু। এতাতে গীতিস্বামী লেখে এতা নাই। গোকুলানন্দ গীতিস্বামীরে ইয়াকরের উগই কিসাদে মহাপ্রভুরে না করেরতা? সাধু বাবারে না করের উগই কিসাদে মহাপ্রভুরে ইয়াকরেরতা? আজি সমগ্র যুবক এহানরে অন্ধকারে থইয়া indirectly Gitiswami condemn, indirectly Kaliprasad condemn, indirectly সাধু বাবা কন্ডেম। গোকুলানন্দ গীতিস্বামীর বানানহান যেহান, গোকুলানন্দ গীতিস্বামী যে ভাষাহান লয় করেছিল, যে হবা মধুর শব্দ, মাদইগাঙী শব্দ, রাজারগাঙী শব্দ, ঔহানর সিদ্ধান্ত লইয়া 1971-এ আজি কার্তিক সান্ডিলর মতো বৈষ্ণব আগ, উদার বৈষ্ণব আগরে আনিয়া উগরেলো মার্কেটিং করতারা কার্তিক সান্ডিল আমার বানানর পক্ষে গিরিগিথানি। এতা অনাচারী নাগইতা? কার্তিক সান্ডিলর গীতাহান পাকরো, তাতে তোমার বানান নৌ ইয়াকরেছে। কার্তিক সান্ডিলর মতো মানু আগরে তুমি মার্কেটিংএ বরিলাই, তার মতো বৈষ্ণব আগরে রাজনীতি করলাই। কার্তিক সান্ডিলর শেষ বয়সে তোমার বানান ঔহান নৌ ইয়াকরে দিল। ক্রিয়া দন্ত্য স। কার্তিকেয় মতো বিদ্বান আগ ইয়াকরতইগ? কার্তিক কি মাটি খুকাং মানুগ, বিশ্ববিখ্যাত পণ্ডিত আগই। কতগই চাটাইত বইয়া কালীপ্রসাদরে কন্ডেম করানিকা, মহাপ্রভুরে কন্ডেম করানিকা। কালীপ্রসাদর ভাষা উতা বাঙালি ভাষা, কালীপ্রসাদর বানান উহান বাঙালির বানানহান, কালীপ্রসাদর উহানতে বাঙালি বানান উহানলো তি লেরিক তামকরসত, বানানি বাঙাল উহানলো তি সংকীর্তন করর, বাঙালি বাদ দিয়া মণিপুরীর কোনো অস্তিত্ব আছেগ? বাঙালির লগেতে এমএলএ আমার তখন করানিকা ফাইট করনে, ফাইট করিল জাগা আছে নাই। বাঙালি এমএলএগো পাথারকান্দিত আছেগো, তাল করানিকা ফাইট করো করে, আনিয়া রথ একা করানিকা তুমি বাঙালিরে যদি রথ একা করারাই, তাহলে তুমি তে কিসাদে বাঙালি বিরোধী অইলাইতা? এমএলএ রথ একা করতে কোনো অসুবিধা নেই, মহাসভার কোনো মানু আগই প্রতিবাদ না করলা। বাংলা ভাষার তুমি নিন্দা কররাই, কিন্তু বাঙালি এমএলএগরে রথহানাত একা করতে যেগই আমার ভাষাহানর সম্বন্ধে মুসলমান মিসবাউল ইসলামে আমার ভাষাহান অ্যাসোসিয়েট করে বুলিয়া মাততে উগরে সম্বর্ধনা দিলা। পাথার আস্তা সমাজ এহানে যেগরে রথ একা করলা, উগই আমার ভাষার য়ারি না টটরলো, কিত্তাও না করলো, পাথারকান্দিহান টুকরা টুকরা করিয়া লম করিয়া, এতা হাবি করানির পরেও বাঙালি বিদ্বেষী না মরিলে তে রাজনৈতিক বিদ্বেষী অইনে, সামাজিক বিদ্বেষী অইনে, ধর্মহানাত্তে কিয়া? মহাপ্রভুরে বাদ দিয়া ইমা বাবার কর্ম করে পারতারাইগ, কিত্তাও করে নারতারাই। আমি কোনো জাতি বিদ্বেষী নাগই, আমি সাম্প্রদায়িক। আমারতা সাম্প্রদায়িক শক্তিহান। কৃষ্ণর মতো সাম্প্রদায়িক নেই, অর্জুনর মতো সাম্প্রদায়িক নেই। সাম্প্রদায়িক উহান ঈশ্বর প্রদত্ত সম্পত্তিহান। নিজর মানু আগো ডাঙর অসে ও গালা পারানি উহান, কত বড় কাপুরুষতাহান, কত বড় নিন্দনীয়হান। এহান তো দুর্যোধন গাছে করেসিহান। তাই কার্তিক সান্ডিল গিরকরে আমি সাহিত্য সভা, নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভার ওয়ার্কিং প্রেসিডেন্ট অনিল রাজকুমার গ্রুপ, চৈতন্য ভাগবত সংঘ, আমি কার্তিক বিরোধী নাগই, কালীপ্রসাদ বিরোধী নাগই, বীরেন্দ্র বিরোধী নাগই, বিমল বিরোধী নাগই, গীতিস্বামী বিরোধী নাগই, সমাজ বিরোধী নাগই, মহাপ্রভু বিরোধী নাগই। গতিকে আমি সিদ্ধান্ত নেসিগা যৌথভাবে সাহিত্য সভা, নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা এবং শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ তারে উপযুক্ত সম্মান দেনারকা 26 তারিখে আমারতা ত্রিপুরার আমার নিঙল বেয়াপা বীণা সিংহ, মণি সিংহ গাছির দলহান উপযুক্ত মন শিক্ষারকা রেডি অসি। আমার প্রহ্লাদ গাছি, আমারতা ত্রিপুরার আমার বৈষ্ণব চৈতন্য ভাগবত সংঘর যেতা মানু আছি তানু অভ্যর্থনা করতাই, মন শিক্ষা দিতাই এবং অনিলে বা আমি প্রবচন সভাহান করতাঙাইগা। এবং এহানা আমি ত্রিপুরাবাসী যেতা আছি হাব্বিরে আমি ভক্তি কাত করিয়া কার্তিক সান্ডিলর গজে যেন কোনোগই দুঃখ না থইবা। কার্তিক সান্ডিল মহান ব্যক্তিত্ব আগ, সার্বভৌম ভট্টাচার্য বুলতারা উগ, বাঙালি জাতির বৃহস্পতিগ, উদ্ধব বুলতারা উগ, দ্বাপর যুগর পরম বিদ্বানগ, মণিপুরী সমাজর উদ্ধবগ ইলতাই কার্তিক সান্ডিল্য। মণিপুরী সমাজর সার্বভৌম ভট্টাচার্যগ ইলতাই কার্তিক সান্ডিল্য। তা বিদ্বানগ হান আস্তা শশাকরা পৃথিবী আকরতারা। যেগই রাজীব গান্ধীর মরতে গীতা পাঠর বার্তন পেয়া গেছেগা গো। এহান মাতিয়া গিরিগিথানি মরতাতে খানি নার্গ ডাঙর, দুঃখগ মাই আছে, সাম্প্রদায়িক মণিপুরী সমাজ আহান হংকরানি হান আমার উদ্দেশ্যহান, সাম্প্রদায়িকতা আমি মানিক, সাম্প্রদায়িকতা খারাপ জিনিসহান নাগই, নিজর ঘরে বানা পানা, নিজর ঘরে শ্রদ্ধা করানি, ও সাম্প্রদায়িকতা ওহান ভারতবর্ষর মাটিতে রাইট টু Organize, right to speech, right to cultural remedies, fundamental right থাকে। আমি সাম্প্রদায়িক অনার চেষ্টা করিক। আজিত্ত প্রতিজ্ঞা করিক, আমার মানুরে আমি শ্রদ্ধা করানি। এহান মাতিয়া ডক্টর হরেন্দ্র সিংহ এবং অনিল রাজকুমার গিরক, দর্শনা রাজকুমারী যেগই এলা দিল, নিশিকান্ত সিংহ এলা দিল, হাব্বিরে মি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘত্ত শ্রদ্ধা ভক্তি কাত করুরি, লগে নিয়ামপারা দুঃখ পাউরি। আজি আমার প্রাণহান অনিল রাজকুমার গিরক, তানুর বাংলাদেশর অসুবিধাহানর কা সবসময় খানি সতর্কতা বজায় হমা নারের, যেহানর কা মি আহির পানি আহের, অনিল রাজকুমার গিরক, তা এহান হুনের, আমি তি না হমিয়াও থাক, আমার তোর প্রতি আমার শ্রদ্ধা ভক্তি আছে। লগে বাংলাদেশর আমার চন্দ্রকুমার দা, রথীন্দ্র বানার্জি গা, নিহারিকা সিংহ মুনমুন, আমার যত আমার বৈষ্ণব যেতা আছি, তুমি আমার এহানাত জয়েন করে নারলেও গীতা পাঠ, ভাগবত পাঠ এহান আখুলা খুলি করলে তো অসুবিধা না নাই, যাহাতে আমার ধর্ম এহানাত যাহাতে কোনো ব্যাঘাত না ঘটক। চৈতন্য ভাগবত সংঘ পুঞ্চি পালক, সাধু বাবার মনোবাঞ্ছা পুঞ্চি পালক, কার্তিক শাণ্ডিল্যরে আমি যে ফামহানাত থনা লাগের উহানাত থইয়া হাবিরে ভক্তি কাত করে আমি পিল্লব করলু। রাধে রাধে।